ފުލް ނޭމް ޖަހާލައްޗޭ ހުރިހާ ކުދިން އިނގޭ. އާދެ، ހުރިހާ ބޭފުޅުން ވެސް، ފޯނު ހަމަ ފުލްކޮށް. ފޯނު ހަމަ ފުލްކޮށް. ފޯނުގެ ކޮން ވޮލިއުމެއްތަ ފުލްކޮށް ތި ހުރީ؟ ހަމަ އަޑު. ފޯނުގަ. މިހާރު ރަނގަޅޭ. މިހާރު ރަނގަޅޭ. އާދެ. ހަމަގައިމުވެސް ރެޔަށްވުރެ މި ޑަބަލް އަޑު ބާރުކޮށް މިއަދު މިރޭ މިހިރީ. ރޭގަ ވަރަށް ސަޅި. ރޭގަ ހަމަ ރޭގަ ހުރި ވަރަށް ވުރެ ރޭގަ މި ބެހެއްޓި ގޮތަށް ހަމަ އެ ވޮލިއުމަކާ ނުކުޅެން އަޅުގަނޑެއް. ހަމަ ހުރި ގޮތަށް ހުރީ. މިރޭ އަޑު މަޑޭ ވިދާޅުވީމަ ތި މި ބާރު ކޮށްލީ ކުޑަކޮށް. އެހެންވީމާ، މިހާރު 8:08 އަދި ދެއްތޯ؟ އެހެންވީމާ މި އެޓެންޑެންސް ނަގާފަ ދެން ކުރިއަށް ދާނީ. މިރޭ މާ މި އުޅުއްވަނީ ބޮޑު ޓީމަކާ އެއްކޮށް. ޓީމަކާ އެއްކޮށް. ޓީމަކާ އެއްކޮށް ހީވަނީ ފެންނަނީ ތިން މީހުން ފެނޭ ވިއްޔަ. ތިން މީހުން ފެނޭ ދެއްތޯ؟ އާދެ. އެއީ ފޮޓޯއެއް ދެއްތޯ؟ އާދެ، އާދެ. އިސްމާލުގެ ފޮޓޯއެއް އެއީ. މި އާމިރުގެ ވެސް މި އިންނަނީ ވާހަކައަކީ ހަމަ އަތިރިމައްޗަށް ފެންނަން އިންނަނީ. އާމިރެއް ފެންނާކަށް ނެތް. އާމިރެއް ނުފެނޭ ދުވަހެއްގަ އެތަނަށް ދިޔައީ ކަންނޭނގެ ދެއްތޯ އާމިރު. އެހެންވީމާ، 8:09 މިހާރު. 8:10ގަ އަޅުގަނޑު އެޓެންޑެންސް ބަލާފަ ދެން މިރޭ ޕްރެޒެންޓޭޝަނާގެން ކުރިއަށް ދާނީ. އެހެންވީމާ، މިރޭ ދެން އަނެއްހެން ބޮޑު ބްރޭކެއް ނޯންނާނެ ނޫންތޯ؟ އާދެ. ގާތްގަނޑަކަށް ދެން އަވާ އެއްކޮށްލާފަ 5 ވަރަކަށް މިނެޓްގެ ބްރޭކެއް ނަގާލާފަ އަނެއްކާވެސް ފަށާލާފަ ދެން 10 އަޅުގަނޑު ނިންމާލާނެ. އާދެ. 10 ޖަހާލީމަ ނިންމާލީމަ ރަނގަޅުވާނެ ދެއްތޯ؟ އާދެ، އާދެ، އާދެ. އާދެ. ބޮޑު ބްރޭކެއް ނުނަގާ އަޅުގަނޑު ކުރިއަށް ދާނީ. އާދެ. މިރޭ މެދުން ކުޑަކުޑަ ބްރޭކެއް ނަގާ. ކުޑަކުޑަ ބްރޭކެއް ނަގާ. ގާތްގަނޑަކަށް 5 މިނެޓުގެ ބްރޭކެއް ނަގާ. 5 ވަރަކަށް މިނެޓްސްގެ. އާދެ. 5 ވަރަކަށް މިނެޓްސްގެ ބްރޭކެއް. ނަގާފަ ގޮސް ދާ ގޮތަށް ގޮސް 10 ޖަހާއިރު ނިންމާލާނީ އިރާދަކުރެއްވިއްޔާ. 10 ކިޔާކަނަ 10ކާ 10:15 ދޭތެރޭ ނިންމާލެވުނީ ރަނގަޅުވާނެ ކަމަށް އަޅުގަނޑު. ކީކޭތޯ؟ އިސްމާލްތޯ؟ އާދެ، އެހެންވީމާ 8:10 ވީ. އެހެންވީމަ އެޓެންޑެންސް އަޅުގަނޑު ނަންގަވާލަނީ އިނގޭތޯ؟ ފުރަތަމަ ޝިރުމީނާ. ލައްބަ. އާދެ. ދެން އުބައިދުއްލޯ. އުބައިދުއްލޯ ކޮބާތޯ؟ އާދެ، އާދެ. އެބަ އިނދެތޯ؟ އަޑު ވަރަށް މިހާރު އެބަ އިވޭ، ވަރަށް ދުރުން އަޑު އިވެނީ އެކަމަކު. ސިފާ. އެ ތަންކޮޅެއް ދުރުގަ ތިބޭ. ލައްބަ ސޯ. އާދެ. މި އިބްރާހިމް، އިސްމާލް އިބްރާހިމް، އިސްމާލް. ލައްބަ، ލައްބަ. އިސްމާލް އިބްރާހިމަށް ކިޔަންވީ އަސްލުގަ އާއްމުކޮށް ކިޔަނީ އިސްމާލުތޯ ނޫނީ އިބްރާހިމްތޯ؟ އިސްމާލް އިބްރާހިމް. އިސްމާލް އިބްރާހިމް. އަޅުގަނޑު ރަށުގެ ކުރީގެ ކުޑަކަތީބަކީ އިސްމާލް އިބްރާހިމޭ. އާދެ. އެ އަޅުގަނޑުމެން ރަށުގެ ދެން ވަރަށް ގަދަރުވެރި ބޭފުޅެއް އިސްމާލް އިބްރާހިމަކީ. ޝަމްސީރާ. އާދެ. އަބްދުﷲ ޠާރިޤް. ލައްބަ ސޯ. މީގަ މި ވާގޮތަކީ ޠާރިޤަކީ އިސްމާލް އިބްރާހިމްގެ ދަރިއެއް. އިނގޭތޯ؟ އަޅުގަނޑު ރަށުގެ އިސްމާލް އިބްރާހިމްގެ ދަރިއެއް ޠާރިޤަކީ. އިނގޭތޯ؟ މިތާގަ މި އެކީގަ އުޅުއްވިޔަސް. އަލީ މީގެ ދަރިއަކަށް ވިޔަސް ދެއްތޯ؟ މަރިޔަމް އަލީފާ. ލައްބަ ސޯ. ރިޔާސާ. ލައްބަ ސޯ. ނަސްރުއްލޯ. ލައްބަ ސޯ. ފާރިސް. ލައްބަ ސޯ. އެހެންވީމާ، ކުޅުދުއްފުށީގެ ހުރިހާ ބޭފުޅުން ވެސް މިރޭ ހަމަ. ހަމައޭ މިދެންނެވީ މީހުން ހަމަ، މީހުން ހަމަޔަށް ތިބި ވާހަކަ. އާދެ. މީހާ ހަމަކޮށް ހުންނަ ވާހަކައެއް ނޫން މިދެންނެވީ. އިނގޭތަ؟ ހަމައިގަ ތިބޭ ވާހަކައެއް ނޫން. އެހެންނޫން. އާމިރު. ހައިޝިޔާ. ޕްރެޒެންޓް ސަރ. އެބައުޅެން. ހައްވަ. ލައްބަ ސަރ، އެބައުޅެން. ނިޝްރީން. ކޮބާ ނިޝްރީންގެ ހަބަރެއް ނުވޭ، އަޑެއް ބަޑެއް ނީވޭ. ތީ ނުވަދެވޭ ބޭފުޅަކީ އެހެންވީއިރު. ނުވަދެވޭނެ ދެއްތޯ؟ ނިޝްރީން މީތާ ފެނުނު މަތިން ހަނދާންވޭ. ޝިރުމީނާ ދެއްތޯ؟ އެއީ ނިޝްރީނެއް ނޫން. އެހެންވީމަ ނިޝްރީނެއް އަދި ފެންނާކަށް ނެތް. އެހެންވީމާ ދެން އޮންނަ މޮނިޓަރު. މޮނިޓަރު އެހެންނޫން. އާދެ. އިބްރާހިމް ހަމީދު. އިބްރާހިމް. އާދެ، އަޅުގަނޑު މީނީ ނޫންތަ؟ އާދެ. މުހައްމަދު ޒަމީރު. އާދެ، އާދެ. މުހައްމަދު އާރިފް. އާރިފް. ލައްބަ، ލިބޭ، ލިބޭ. މައުމޫރު. މައުމޫރު ކޮބާތޯ؟ އެބައިންތޯ؟ އަޙްމަދު މޫސާ. ލައްބަ ސަރ. އާދެ. އެހެންވީމާ މިރޭ ފުރަތަމަ އެއްބުރަށް މިހާރު އެޓެންޑެންސް މިއޮތީ ވެފަ. ދެން ހިންގަވާ މިރޭގެ މި މިރޭސް ދެބުރު މާހު ކުރޭތަ؟ ކީއްތަ؟ މިރޭސް ދެބުރަށް މާހު ކުރޭތަ؟ ގަޑި އެހެންނޫންތޯ ކޮންމެ ގަޑިއަކަށް އެ މާކު ކުރައްވާނެ. އާދެ، މިހާރު ބްރޭކެއް ނަގާކަމަށް ވަންޏާ ދެފަހަރު މާކު ކުރާނެ. އިނގޭތަ؟ ބްރޭކެއް ނުނަގާކަމަށް ވަންޏާ އެއްފަހަރު މާކު ކޮށްލީމަ ނިމުނީ. އެއީ ވާގޮތަކީ ގިނަ ފަހަރަށް ބްރޭކު ނަގާފަ ދެން ވާނުވާ ތަނެއް ނޭނގި ހަމަ ބައެއް ބޭފުޅުން ތިބިދާނެ ހަމަ ހޮޓަލެއް ގޮސް ސައިބޯން ވެސް. އެހެންވީމަ ހިނގާ، ސްކްރީން ޝެއާ ކޮށްލާނަން. އާދެ. މިރޭގެ އެހެންވީމާ، އާދެ. ރޭގަ އަޅުގަނޑުމެންނަށް ވާހަކަޔަކީ މި އެއްބައި ނިމުނު. ދެން މިރޭ މި ފަށަން މި ޖެހެނީ ބައިނަލްއަގުވާމީ ވަސީލަތް، އިންސާނީ ވަސީލަތްތައް ހިންގާ ބެލެހެއްޓުމާ، ގައުމުތަކުގެ އެތެރޭގެ އިންސާނީ ވަސީލަތްތައް ހިންގާ ބެލެހެއްޓުމުގެ ތަފާތު. އެ ހިސާބުން މިރޭ ފަށާނީ. ދެން މި މޮޑެލްގެ ވާހަކަ މި އަޅުގަނޑު ރޭގަ ދެންނެވީ މި ރޭގެ މޮޑެލްގެ ވާހަކަ މި ކިޔާދޭނަމޭ. އެހެންނަމަވެސް، މޮޑެލްތައް ތަންކޮޅެއް މި ބޮޑަށް އެއްކަލަ ވިޝުއަލައިޒް ކޮށްގެން ދެވޭތޯ މަސައްކަތް ކުރަން ވެގެން މި އޭތި އެބަ ބަހައްޓާފަ ދެން މި ވާހަކަ ކޮށްލާފަ ދެން އޮތް ބައިގަ ކުރިއަށް ދާނީ. ދެން މިރޭ މި ޕްރެޒެންޓޭޝަން ނިމިއްޖިއްޔާ އިރާދަކުރެއްވިއްޔާ މި ޓިއުޓޯރިއަލްއަކާ ހަމަޔަށް މިއޮތީ ނިމިފަ. ދެން އަންނަ ރެޔަކުން އިރާދަކުރެއްވިއްޔާ މޮޑެލްތައް ފެށޭވަރު ވާނެ. އެހެންމަ މޮޑެލްތަކަށް ދާނެހެން ހީވަނީ ދެރެއެއްވަރު. އިނގޭތޯ؟ އެހެންވީމާ، ފުރަތަމަ ކަމަކީ، ބައިނަލްއަގްވާމީ އިންސާނީ ވަސީލަތްތައް ހިންގާ ބެލެހެއްޓުމަކީ ތިން ދާއިރާއެއްގެ މެދުގަ ހިނގޭ މުއާމަލާތްތަކެއް. މި ތިން ދާއިރާޔަކީ އަސްލުގަ މި އިންސާނީ، އަޅުގަނޑުމެން މި ވާހަކަ ރޭގަ ވެސް ދެއްކިން އަސްލުގަ. އޭގެ އެއް ދާއިރާޔަކީ އެއްކަމަކީ އެއްކަލަ އިންސާނީ ވަސީލަތްތައް ހަރަކާތްތައް، ކުރާ ކަންތައްތައް. އެއްކަލަ ރިކްރޫޓްމަންޓާ، ސެލެކްޝަންއާ، މީހުންނަށް މުސާރަ ދިނުމާ، މި ހުރިހާ ކަންތައްތައް. ޓްރެއިނިން ކުރުމާ، ޓްރެއިނިންއާ. ދެން މުވައްޒަފުންގެ ބާވަތް. އެ ގައުމުގެ މުވައްޒަފުންތޯ، މި ޕޭރެންޓް ކުންފުނީގެ ގައުމުގެ މުވައްޒަފުންތޯ، އެހެން ގައުމުގެ މުވައްޒަފުންތޯ، ދެން ކުންފުނި ހިންގާ ގައުމު. ދެން ކުންފުނި ހިންގާ މި އާއްމުކޮށް މި މަލްޓިނޭޝަނަލް އޯގަނައިޒޭޝަން ވެއްޖިއްޔާ، އެއް ގައުމަށްވުރެ ގިނަ ގައުމުގަ ކުންފުނި ހިންގާނެ. އެހެންވީމަ، ކުންފުނި ހިންގާ ގައުމުތައް ގިނަ ފަހަރަށް އެބަ އާދެ. އެހެންމަ މި ތިން މި ދާއިރާޔަށް މި އިންސާނީ ވަސީލަތް ތަން ހިންގާ ބެލެހެއްޓުން ބެހިފަ މި އޮންނަނީ. ދެން މީގެ ވާހަކައަކީ، އަޅުގަނޑުމެން މިރޭ ފުރަތަމަ މިއުޅޭ ކަމަކީ ހަގީގަތުގަ ގައުމުތަކުގެ އެތެރޭގެ ލޯކަލް ހިއުމަން ރިސޯސް މެނޭޖްމަންޓާ މި ބައިނަލްއަގްވާމީ އިންސާނީ ވަސީލަތް ހިންގާ ބެލެހެއްޓުމާ އިންޓަރނޭޝަނަލް ހިއުމަން ރިސޯސް މެނޭޖްމަންޓާ ލޯކަލް ހިއުމަން ރިސޯސް މެނޭޖްމަންޓާ އޭގެ ތަފާތު ކޮންމެސް ވަރަކަށް މި އުޅެނީ ގެންދަން. އެހެންވީމަ، ފުރަތަމަ ކަމަކަށް އިންސާނީ ވަސީލަތްތަކުގެ ހަރަކާތްތައް، އެއްކަލަ މި މީހުން ނެގުމާ، އިއުލާނު ކުރުމާ، އެމީހުންނަށް މި ޓްރޭނިން ދިނުމާ، އެ ހުރިހާ ހަރަކާތްތަކެއް. އާދެ، އެއްވެސް ސުވާލެއް އޮތީތޯ އެއްވެސް ބޭފުޅެއްގެ؟ ސާ، އަޅުގަނޑަށް ހީވަނީ ސޯ ކުރިއަށް ގެންދާ ގަޑީގަ ވާހަކަ ދެއްކީމަ ވަރަށް އުނދަގޫވާނެހެން. އާދެ. އަނެއް ހުށަހަޅާ އެހެން އަނެއް މައިކްތައް އޮފްކޮށްލާ ދެއްތޯ ހުރިހާ ބޭފުޅުން ވެސް. އާދެ، މައިކް އޮފްކޮށްފަ ހުންނަން ވާނީ. މީ އަނެއް އެއްޗެކޭ ބުނަން ވެއްޖިއްޔާ އަސްލުގަ އޮން ކޮށްލާފަ ނޫނީ އަންމިއުޓް ކޮށްލާފަ ހަމަ ގެންދެވޭނެ. ދެން އަޅުގަނޑު މި އިންނަ ޖެހޭ ގޮތުން އަސްލުގަ މި ތަންކޮޅު ކުޑަވީމަ އިތުރު ސްކްރީނެއް މިތާގަ ނުބެހެއްޓިގެން އަދި މި އުޅެނީ. އެހެންވީމަކާ މި ކަލަ މި ޕްރެޒެންޓޭޝަން ގެންދާއިރުގަ ހަގީގަތުގަ ޒޫމްގެ ހަރަކާތްތަކެއް ނުމެ ފެނޭ. އެކަމަކު އިރާދަކުރެއްވިއްޔާ އެ ސެޓަޕް އެގޮތަށް ހެދުނީމަ ފެންނާނެ ކޮން ބޭފުޅެއްގެތޯ އެ މައިކް އޮފްކޮށްފަ ހުރީ، އޮންކޮށްފަ ހުރީ އެގޮތަށް ފެންނާނެ. ދެން، އާދެ. އެހެންވީމަ، ބައިނަލްއަގްވާމީ އިންސާނީ ވަސީލަތްތައް ހިންގުމާ ބެލެހެއްޓުމާ ގައުމުތަކުގެ އެތެރޭގެ އިންސާނީ ވަސީލަތްތައް ހިންގާ ބެލެހެއްޓުމުގެ ތަފާތުގެ ތެރެއިން ފުރަތަމަ ކަމަކީ އެއްކަލަ ހަރަކާތްތައް. އިންސާނީ ވަސީލަތްތަކުގެ ހަރަކާތްތައް. މީގަ މި ވިސްނަން ޖެހެނީ، އެތެރޭގަ ވިސްނަން މި ޖެހެނީ ހަމައެކަނި ކުންފުނި ހިންގާ ގައުމުގެ ތެރޭގަ ހުންނަ ހަރަކާތްތައް. މިސާލަކަށް ޓެކްސްގެ ނިޒާމް ވެސް މިތާގެ ޓެކްސްގެ ނިޒާމް މި ފާހަގަކޮށް މިއޮތީ. ދެން މިސާލެއް ގޮތުން ވާހަކައަކީ މި ލޯކަލް ހަމައެކަނި އެތެރޭގެ ހަރަކާތްތަކެކޭ އޭގަ އޮންނާނެ. އެކަމަކު، ބައިނަލްއަގްވާމީ ވެއްޖިއްޔާ ގައުމުތަކުގެ މެދުގަ ހިނގޭ ހަރަކާތްތަކެއް. މިސާލަކަށް މި މީހުން ނެގުން، މީހުން ނަގާއިރުގަ މި ލޯކަލް ކުންފުންޏެއް ވެއްޖިއްޔާ އާއްމު ގޮތެއްގަ ނަގާނީ ހަމަ އެ ގައުމެއްގެ މީހުން. ބައިނަލްއަގްވާމީ ނޫނީ އެމްއެންސީއެއް ވެއްޖިއްޔާ ބަލާން ހަމަ ނަގާނެ ހަމަ ވަރަށް ގިނަ ގައުމުތަކުން މީހުން. އެހެންނަމަވެސް މިހާރު މި ވާގޮތަކީ މި ޒަމާނުގަ އެއްކަލަ މިނިވަން ވިޔަފާރިއާ މި ހުރިހާ ކަމެއް އޮތުމާ، ގްލޯބަލައިޒޭޝަންއާ މި ހުރިހާ ކަމަކާ ގުޅިގެން އެއްކަލަ ގައުމުތަކުގެ މެދުގަ މި އޮންނަ އެއްކަލަ މި ހުރަސްތައް ނެތިފަ މި އޮންނަނީ. އެއްގައުމުން އަނެއްގައުމަށް މި ޕްރޮޑަކްޓިވް ރިސޯސް، އެ ވަސީލަތްތައް ބަދަލުކުރުން ވާހަކައަކީ ދިއުމުގެ އެ މޮބިލިޓީ ވަރަށް ފަސޭހަ. އެހެންވީމަ އެއްކަލަ އެއްގައުމުން އަނެއްގައުމަށް މި އިންސާނީ ވަސީލަތް ވެސް، މުވައްޒަފުން ވެސް، މީހުން ވެސް ގެނައުމާ، ދިއުމާ، އެ ދަތުރުފަތުރު މި ފަސޭހަޔާ ހުރިހާ ކަމަކާ އެކީގަ އެ ކަންތައްތައް ވަރަށް ފަސޭހަވޭ. އެހެންވީމަ، ހަމައެކަނި މިސާލަކަށް ދިވެހިރާއްޖޭގެ ކުންފުންޏަކުން، ދިވެހިރާއްޖޭގެ ހަމަ ގިނަ ކުންފުނިތަކުން މިސާލަކަށް އެބަ ގެންގުޅޭ ބިދޭސީން ވެސް ދެއްތޯ؟ އެހެމަ މިހާރު އެ ފަސޭހަތަކާ އެކީގަ ނޫނީ އެ ކަންތައްތަކާ އެކީގަ ހަމައެކަނި ލޯކަލް ކުންފުންޏެއް ވިޔަސް މި ވާހަކައަކީ އެހެން ގައުމުތަކުގެ މުވައްޒަފުންނާ ވެސް ޑީލް ކުރަން އެބަ ޖެހޭ. ދެން އިނާޔަތްތައް. އާއްމުގޮތެއްގަ ކުންފުނި ހިންގާ ގައުމުގެ މުވައްޒަފުންނަށް ލިބޭ ޚާއްޞަ އިނާޔަތްތައް ބައެއް މުވައްޒަފުންނަށް މި ލިބެނީ. ކުންފުނި ހިންގާ ގައުމުގަ މުވައްޒަފުންނަށް މި އެތެރޭގަ، ވާހަކައަކީ ހިންގާ މި ކުންފުނިތަކުގަ މިސާލަކަށް ހަމައެކަނި އެތެރޭގެ މުވައްޒަފުންނާ ދޭތެރޭގަ ވިސްނަން ޖެހޭނީ. މިސާލަކަށް ބަލަމާ ހިނގާ، މި ބައިނަލްއަގްވާމީ ކުންފުންޏެއްގަ މިސާލަކަށް އުޅެދާނެ މި އެމެރިކާ މީހުންނާ، އިޓަލީ މީހުންނާ އެ މީހުންގެ ކަލަ މި އެކްސްޕެކްޓޭޝަން ތަންކޮޅެއް ތަފާތުވާނެ. އެމީހުންގެ ދިރިއުޅުމުގެ ފެންވަރު ވެސް ތަފާތުވާނެ. އެ ތަފާތު ވީމާ ހަގީގަތުގަ އެމީހުންނަށް ދޭންޖެހޭ އެއްޗެއް ވެސް ބޮޑުވާތަން އެބަ އާދޭ. އެއާ ޚިލާފަށް އެތެރޭގަ ހަމައެކަނި މި އެއް ގައުމަކުން މުވައްޒަފުން ނަގާކަމަށް ވަންޏާ އެތެރޭގެ ކުންފުންޏެއް ވެއްޖިއްޔާ، އެ ކުންފުނީގަ މި އުޅެނީ އެއް ގައުމެއްގެ މުވައްޒަފުން. އެހެން ވެއްޖިއްޔާ އެ ތަފާތުތަކެއް އެހާވަރަށް ރިއާޔަތް ކުރާކަށް ނުޖެހޭ. މިސާލަކަށް މި ހެލްތު އިންޝުއަރެންސާ ބޭރު ގައުމުތަކުގެ މުވައްޒަފުންނަށް ލިބޭ ޚާއްޞަ އިނާޔަތް ފަދަ އިނާޔަތްތަކާ ފައިދާތަކާ މި ހުރިހާ ކަމަކަށް ވިސްނަން ޖެހޭނެ ކަލަ މި ބައިނަލްއަގްވާމީ ކުންފުންޏެއް ވެއްޖިއްޔާ. މި ހަމައެކަނި އެތެރޭގަ މި ކުންފުންޏެއް ވެއްޖިއްޔާ އެ ހުރިހާ ކަމަކަށް ވިސްނާކަށް ނުޖެހޭނެ. ހަމައެކަނި އެ ގައުމެއްގެ އޮންނަ އުސޫލުތަކުގެ ތެރެއިން ހަމައެކަނި ކުރިޔަށް ގެންދެވޭތޯ ބަލަން ޖެހޭނެ. އިތުރު ސުވާލެއް އެބައޮތްތޯ މިކަމާ ގުޅިގެން؟ ނެތިއްޔާ އެހެމަ ކުރިޔަށް ދާނީ. އާދެ. މި ދެން މި އޮންނަނީ މުވައްޒަފުންނާ ގުޅުން އިތުރަށް ބަދަހިވުން. ލޯކަލް ނޫނިއްޔާ ހިއުމަން ރިސޯސް މެނޭޖްމަންޓުގަ މި ވާގޮތަކީ މި މުވައްޒަފުން އިންޝުރެންސް ޕްރޮގްރާމްތަކުގަ ބައިވެރިކުރުން ނޫނިއްޔާ ކުންފުނީގެ އެހެން ގޮފިތަކުގަ މަސައްކަތް ކުރުމަށް މިސާލަކަށް އެހީތެރިވެދޭއިރު ހަމައެކަނި އެ ގައުމުގެ ހުންނަ ކަންތައްތަކަށް މި ރިއާޔަތް ކުރަން މި ޖެހެނީ. އެހެންމަ ތަންކޮޅެއް ފަސޭހަ ވާނެ އެ މިސާލަކަށް އެ މީހުންނާ ގުޅުން ބަދަހިކޮށް، މިސާލަކަށް މި އެމީހުން ކޮންވިންސް ކޮށްދޭން ވެސް. އިންޝުރެންސް ޕްރޮގްރާމްގަ މިސާލަކަށް މުވައްޒަފުން ބައިވެރި ކުރާއިރުގަ ހަގީގަތުގަ އެމީހުން ކޮންވިންސް ކޮށްދޭން ވެސް އެއް ގައުމެއްގެ މީހުން ވެއްޖިއްޔާ ފަސޭހަ ވާނެ. އެއާ ޚިލާފަށް މި ބައިނަލްއަގްވާމީ ގޮތުން އުފެދިފަ ހުންނަ ކުންފުނިތަކުގެ ގިނަ ގައުމުތަކުގެ މީހުން މުވައްޒަފުން އުޅޭތީވެ އެކަލަ މުވައްޒަފުންނަށް ދޭ އިނާޔަތްތައް ވެސް ތަފާތުވެފަ އިތުރު ވެސް ވާނެ. މިސާލަކަށް ދަތުރުފަތުރުގެ ނިޒާމާ، ކުޅިވަރުގެ ހަރަކާތްތަކާ، ގެދޮރުގެ ނިޒާމާ، ދަރިންގެ ތައުލީމާ، މި މިސާލަކަށް އަނބިމީހާ ނޫނީ ފިރިމީހާޔަށް ވަޒީފާގެ ފުރުސަތު ހޯދާދިނުމާ، ވިސާ ޖެހުމާ، މި ހުރިހާ ކަމެއް ވާހަކައަކީ އޭގެ ތެރޭގަ ހިމެނޭނެ. މި ހުރިހާ ކަމަކާ މެދު ވިސްނާކަށް ނުޖެހޭނެ، ނޫނިއްޔާ ރިއާޔަތް ކުރާކަށް ނުޖެހޭނެ. ހަމައެކަނި މި ލޯކަލް އެ ކުންފުންޏެއް ވެއްޖިއްޔާ ނޫނިއްޔާ މި އެ ގައުމެއްގެ މުވައްޒަފުންތަކެއް ގެންގުޅޭ ކުންފުންޏަކަށް ވެއްޖިއްޔަކާ. ދެން މިސާލަކަށް ދެން އޮތީ ބޭރު ގައުމުތަކުގެ މުވައްޒަފުންނާ ކުންފުނި ހިންގާ ގައުމުގެ މުވައްޒަފުން އެކުއެކީގަ ގެންގުޅުމުގެ ފައިދާތައް. މީގަ ވެސް ތަފާތުތަކެއް އެބަހުރޭ. އެތެރޭގެ އިންސާނީ ވަސީލަތްތައް، ހަމައެކަނި އިންސާނީ ވަސީލަތްތައް ރާވާ ހިންގާ އެއް ގައުމެއްގަ ބަލާކަމަށް ވަންޏާ، މިސާލަކަށް ބޭރުގެ މާހައުލުގަ ވާ ކަންކަން ބަލާ ދިރާސާ ކުރުން އެހާ މުހިންމެއް ނޫން. އެހެން ވިޔަސް އަސްލުގަ ރަނގަޅު ފެންވަރުގެ މުވައްޒަފުން ގައުމުގެ އެތެރެއިން ހޯދާ ގެނައުމަކީ އެއީ ވަރަށް މުހިންމު ކަމެއް. ބޭރުގެ މާހައުލު، މިސާލަކަށް ރާއްޖޭގެ އެތެރޭގަ ހިންގާ ކުންފުންޏެއް މިއުޅެނީ ހުސް ރާއްޖޭ މީހުން. އެހެންވީމަ އެހާ މުހިންމެއް ނޫން ރާއްޖޭން ބޭރުގެ ވާ ކަންތައްތައް މި އިންސާނީ ވަސީލަތްތަކާ ބެހޭ ގޮތުން މި އެ ހުންނަ. މިސާލަކަށް އިޓަލީގަ މި ހިއުމަން ރިސޯސް މި ގާނޫނު އޮތީ ކިހިނެއްތޯ މީ ބަލާކަށް ނުވެސް ޖެހޭ. ހަމައެކަނި ބަލަން ޖެހެނީ ދިވެހިރާއްޖޭގެ އެކަން އޮންނަނީ ކިހިނެއްތޯ. އެ ނިމުނީ. އެހެން ނަމަވެސް، ވާހަކައަކީ އެ ގައުމުގެ އެތެރެއިން މީހުން ނަގާއިރުގަ ރަނގަޅު ފެންވަރުގެ މީހުން ނަގަން މި ޖެހެނީ. އެހެން ނޫނިއްޔާ މި ވާގޮތަކީ އެއްކަލަ މި ކުންފުނީގެ މަޤްޞަދު ހާސިލް ކުރުމަށް ހުރަސްއެޅޭ، ނަތީޖާ ހާސިލް ކުރުމަށް އެބަ ހުރަސްއެޅޭ. ބައިނަލްއަގްވާމީ އިންސާނީ ވަސީލަތްތައް ރާވާ ހިންގާއިރުގަ އެބަ ބަލަން ޖެހޭ އެކި ގައުމުތަކުގެ ކަންތައްތައް ހުންނަ ގޮތަށް. ގައުމުތަކުގެ ސިޔާސީ ކަންތައްތައް ހުންނަ ގޮތަށް އެބަ ބަލަން ޖެހޭ. އިޤްތިޞާދީ ކަންތައްތައް ހުންނަ ގޮތަށް ބަލަން ޖެހޭ. އެ ގައުމުތަކުގެ ސަގާފީ ކަންތައްތަކަށް އަޅުގަނޑުމެން ކުރިން ރޭގަ މި ވާހަކައަކީ ގެންދިޔަ ބައެއް މި އެމްއެންސީއަކަށް ނޫނީ ބައިނަލްއަގްވާމީ ކުންފުންޏަކަށް ވުމަށްޓަކާ، ކުންފުންޏެއް ގޮތުގަ ދެމިއޮތުމަށްޓަކާ، ވުމަށްޓަކާ، ދެމިއޮތުމަށްޓަކާ އެ މި ކުރަންޖެހޭ ކަންތައްތަކުގެ ތެރެއިން، މިސާލަކަށް ސަގާފީ ކަންތައްތަކަށް ވެސް އެ ރިއާޔަތް ކުރަންޖެހޭ. ދީނީ އަދި ގާނޫނީ ކަންތައްތަކަށް ބަލަންޖެހޭ. މިސާލަކަށް ދިވެހިރާއްޖޭގަ އެކަން ކުރާ ކަމަށް ވަންޏާ، މިސާލަކަށް މި ކުންފުންޏެއް ދިވެހިރާއްޖޭގަ މި އެމީހުން ސެޓަޕް ހަދާ ކަމަށް ވަންޏާ، އިންވެސްޓް ކުރާ ކަމަށް ވަންޏާ، ދިވެހިންގެ ދީނީ އަގީދާޔަށް ވަރަށް ބޮޑަށް ރިއާޔަތް ކުރަން ޖެހޭނެ. އެއާ ޚިލާފަށް މިސާލަކަށް އިންޑިއާ ކަހަލަ ތަނެއްގަ އެމީހުން ސެޓަޕް ހަދާ ކަމަށް ވަންޏާ، މާ ބޮޑަކަށް އެ ކަމަކަށް އެ ވިސްނާކަށް ނުޖެހޭނެ. އެއީ އެކަލަ މި ތަފާތު ދީންތަކުގެ މީހުން އެއްތަނެއްގަ އުޅޭ ގައުމެއް. މިތާގަ މިއުޅެނީ ހަމައެކަނި މުސްލިމުން. ދެން ދިވެހިރާއްޖޭގަ ތަންކޮޅެއް ސެންސިޓިވް އިޝޫއެއް އެއީ. އެހެންވީމަ، މި އެ ހުރިހާ ކަމަކަށް ވެސް ވިސްނަން އެބަ ޖެހޭ. ދެން އޮތީ ގޮންޖެހުންތައް. ގޮންޖެހުންތައް ވެސް އަސްލުގަ ތަފާތު އެބަވޭ. ބޭރު ގައުމުތަކުގެ މުވައްޒަފުންގެ ސަބަބުން ކުރާ އަންނަ ނޭދެވޭ އަސަރާ ޚަރަދު ބޮޑުވުން އެބަ ސަލާމަތްވޭ ހަމައެކަނި ވަކި ގައުމެއްގެ، އެއް ގައުމެއްގެ މީހުން އުޅޭ ކަމަށް ވަންޏާ. ދެން މި ޕްރެޒެންޓޭޝަންތަކުގަ މި ގިނަ ފަހަރަށް ހުންނަ މި އަކުރު އިނގޭތޯ. ދެން ތިބޭފުޅުންނަށް ފާހަގަ ކުރެއްވިއްޖިއްޔާ އެކަމަށް ދެން މާފު ކުރައްވާތި. މި އަކުރު މި އިންނަނީ އަސްލުގަ ހާއެއް. މިތާގަ އޮންނަންވާނެ ޚާއެއް. ދެން މަތީގަ ނުކުތާ އިންނަނީ. އާދެ. މި ވާގޮތަކީ އަސްލުގަ މި އަޅުގަނޑު މީއްޗިތައް މި ނަގާފަ މިހިރީ އެއްކަލަ މެނުއަލް ހައްދަވާފަ އޮތީއިރުގަ އޭގަ ހުރީ މިގޮތަށް ލިޔެފަ. އެހެންވީމަ އެ ބަދަލު ނުކުރެވޭ ހުރީ މީގަ. ދެން ދިވެހިރާއްޖޭގަ މިހާރަކަށް އައިސް ވަރަށް ކީކޭތޯ ދަންނަވާނީ ވަރަށް ބޮޑުވެފަ އޮންނަ ކަމެއް އެއީ. ދެން އަކުރުތައް ބަދަލުވުން. އެހެންވީމަ، މި ތިބޭފުޅުން އަސްލުގަ މި ކުންފުނިތައް، މި ވިޔަފާރިތައް ނޫނިއްޔާ މުއައްސަސާތަކުގަ މަސައްކަތް ކުރައްވާއިރުގަ އެ ވަރަށް މުހިއްމު ކަމެއް އެއީ. ބަސް ރަނގަޅަށް އެ ބަހުން އަސްލުގަ ގެންދިޔުމަކީ އެއީ ވަރަށް މުހިއްމު ކަމެއް. އެއީ ކުންފުންޏަށް ވެސް ފައިދާވާ ކަމެއް، މި އެ ބޭނުން ކުރާ މީހާއަށް ވެސް ފައިދާ ހުރި ކަމެއް، އަނެއްކާ ބަހަށް ވެސް ފައިދާ ހުރި ކަމެއް. އެހެން ނޫނީ ވާގޮތަކީ މިހާރު މި ވެފައި ގޮތަށް ވާނީ. މިހާރު ޚާ ހާޔަށް ބަދަލުވެއްޖެ. އަޅުގަނޑު ކުރިން ދުވަހަކު ދުށިން ޙައްޖު މޫސުމުގަ ޚައްޖު ޖަހާފަ އިންދާ. ޙައްޖު މޫސުމުގަ މި އެމީހުން ކޮށްފައިން އިޝްތިހާރެއްގަ އިންނަނީ މި ހާ މަތީގައި ނުކުތާ ޖަހާފަ، ޚައްޖު ޖަހާފަ. މިހާރު ޚިދުމަތެއް ނޯންނާނެ، ހުންނާނެ ހުސް ޚިދުމަތް. ޚަރަދެއް ނެތް، ހުސް ޚަރަދު. އެހެންވީމަ މި ވަރަށް ބޮޑަށް އޮޅުންބޮޅުން ވެފަ އޮންނަ ކަމެއް މި އިނގޭތޯ. އެހެންވީމަ ދެން މި ތިބޭފުޅުންގެ ސަމާލުކަން ބައެއް ބޭފުޅުންގެ މި އެ ސުވާލު އުފެއްދާނެތީ ސަމާލުކަމަށް ގެނައީ. ދެން މި ގޮންޖެހުންތަކުގެ ވާހަކަ މި ދައްކަނީ، އެތެރޭގެ މުވައްޒަފުން ހަމައެކަނި އެތެރޭގެ މުވައްޒަފުން ގެންގުޅޭ ނަމަ، އެ ޚަރަދު ވެސް އެއްކަލަ ބޮޑުވުމުން ސަލާމަތްވާނެ. ކުރީ ރޭގަ ވެސް ދެކެވުނު ކަންނޭނގެ ދެއްތޯ. ބޭރު މީހުން ގެންގުޅޭއިރުގަ އެ ހިނގާ ޚަރަދާ މި ދިވެހީން ނަގައިގެން ހަމައެކަނި ދިވެހީންނަށް ހަމައެކަނި މުސާރަކޮޅު އެމީހުންނަށް ދޭން ޖެހެނީ. އެކަމަކު ބޭރު މީހުން ވެއްޖިއްޔާ ވިސާ ޖަހަން ޖެހޭ، އެމީހުންނަށް ކާންދޭން ޖެހޭ، ނިދާނެ ތަނެއް ހޯދަދޭން ޖެހޭ. އެހެންވީމަ ޚަރަދު އެބަ ބޮޑުވޭ ވަރަށް ބޮޑަށް. ސަރ. އެކަމަކު، އާދެ. ސަރ، މިހާރު އަނެއް ސަރ ތި ވާހަކަ ވިދާޅުވީމަ އަޅުގަނޑު ހިތަށް އަރާ މި ވާހަކަ ވެސް ދަންނަވާލާނަމޭ އިނގޭތޯ. މިހާރު އަޅުގަނޑުމެންނަށް މިހާރު ރާއްޖެ ދިމާވެފައިވާ ވަރަށް ބޮޑު މައްސަލައެއް ބޭރު މީހުން ގިނަވުމުގެ މައްސަލައަކީ ވެސް. ދެން އެގޮތަށް ބަލާލާއިރު އަނެއް ބޭރު މީހުން މިސާލަކަށް ޓީޗާސް މި އުޅެނީ އިނގޭތޯ. އާދެ. ދެން އުޅޭއިރު އެމީހުންނަށް ސާޔާ ރޭގަވެސް ކޮންމެސް ވަރަކަށް މި ވާހަކަ ދެކެވުނު ކަންނޭނގެ 9000 އަނެއް ލޯކަލްސް އުޅޭ ކަމަށް ވިއްޖާ 2000 މީހުންނޭ މި އުޅެނީ އަނެއް ބޭރު މީހުންނަށް. އާދެ، އާދެ. ރަނގަޅު. އެކަމު އަޅުގަނޑަށް ހީވަނީ އެމީހުންނަށް ކުރާ ހަރަދު މާ ބޮޑުވާނެހެން އަނެއް ލޯކަލްސްއަށް ކުރާ ހަރަދަށްވުރެ. މިހެން ދަންނަވަން މި ޖެހުނީ މިހާރު އެމީހުންނަށް އެބަ ލިބޭ ފުޑް އެލަވަންސް، އައުޓް ސްޓޭޝަން އެލަވަންސް، ދެން ގާތްގަނޑަކަށް ބުނަންޏާ އަނެއް ބެޗްލަރސް ޑިގްރީ އޮންނަ ދިވެހި ޓީޗަރަކާ އަނެއް ބޭރު ޓީޗަރަކާ މުސާރައިގެ އެބައުޅޭ ވަރަށް ބޮޑު ތަފާތެއް. ދެން ދަންނަވާ ކަމަށް ވިއްޖާ އެމީހުންގެ ވިސާގެ ކަންތައް ސާ ތި ވިދާޅުވި. މުސާރައިގެ ތަފާތެއް އުޅެނީ އެއީ ކޮން ވާހަކައެއް ވިދާޅުވެ؟ މިހާރު މިދެންނެވި ޓޯޓަލް އިންކަމް ޓޭކް ހޯމް އިނގޭތޯ އެބައި އެބައުޅޭ މި ބޭރު މީހުންގެ ގިނަވާނެ. އާދެ، އާދެ. މިދެންނެވި ބޭސިކް ސެލަރީއެއްގެ ވާހަކައެއް ނޫން، މިދެންނެވި ޓޯޓަލް ޓޭކް ހޯމްގެ ވާހަކަ. އޭގެ ގިނަވާނެ މަންތްލީ އެމީހުންނަށް ޕޭ ކުރަން ޖެހޭ ވަރު. ދެން މި އޮންނަނީ އެމީހުންގެ ވިސާ، އެވެސް އަނެއް ގިނަވާނެ. ދެން ކުރިން އިންނަ ގޮތުން ވެއްޖިއްޔާ އެމީހުން ފޮނުވަން އެބަޖެހޭ ޗުއްޓީއަށް. ފޮނުވާއިރު އެމީހުންނަށް ދެކޮޅުގެ ޓިކެޓް ދޭން މި ޖެހެނީ މިނިސްޓްރީން. އެހެން އަޅުގަނޑަށް ހީވަނީ އަސްލު މިހާރު އަޅުގަނޑުމެން މި ބޭރު ޓީޗަރުންނަށް މި ކުރާ ޚަރަދު އަސްލު މި ދިވެހި ޓީޗަރުންނަށް ވެސް ހަމަ އެގޮތަށް އެލަވަންސްތަކެއް ދީގެން ހަމަ ކުރާނަމަ މާ އަޅުގަނޑުމެންގެ އަނެއް ހާސިލް ކުރަން ބޭނުންވާ ގޯލް ހާސިލް ކުރަން މާ ފަސޭހަވާނެ. އެއީ ދިވެހިންނަކީ ވެސް އަސްލު ކޮލިޓީ މީހުން. އެމީހުންނަށް މި ވާގޮތަކީ ހަމައެކަނި ޗެލެންޖަކަށް މި ވަނީ ސެލަރީގެ ތަފާތު. ދެން އަޅުގަނޑުމެން ހިއުމަން ރިސޯސްގެ ވާހަކަ ދައްކަމުންދާއިރު ވިސްނަން ޖެހޭ ކަމެއް މި މޯޓިވޭޝަންގެ ބައެއް ސެލަރީއަކީ ދެއްތޯ؟ އެއީ ހަމަ ސެލަރީއަކީ އޭގެ ފެކްޓަރެއް. އެހެންވީމަ މިހާރު ބައެއް ތިއަރީތައް ހުންނަ ގޮތުން ވެއްޖިއްޔާ ސެލަރީއަކީ މޯޓިވޭޓަރެއް ނޫން. އެއީ މިސާލަކަށް އޭތި އެންނަނީ ހައިޖީން ފެކްޓަރސްގެ ތެރެއަށް ބައެއް ފަހަރު އެބަ އާދޭ ސެލަރީ. އެހެންވީމަ އެވެސް ވާހަކަޔަކީ ވަކި ތަނަކަށް ބަލާކަމަށް ވަންޏާ ދިރާސާ ކުރަން މުހިންމު ކަމެއް އެއީ. ދިވެހިންގެ ކިހިނެއް ވެގެންތޯ މި ވާހަކަޔަކީ މި ސެލަރީއަށް އެމީހުން ވިސްނަނީތޯ، ނޫނިއްޔާ އެހެން ކަންތައްތަކެއް ހުންނަނީތޯ، އެ ދިރާސާ ކޮށްލަން ޖެހޭ ކަމެއް ކަންނޭނގެ ދެއްތޯ؟ އާދެ، އަސްލު އަޅުގަނޑަށް ހީވަނީ އެހެން ވާނެހެން ދެއްތޯ؟ ސެލަރީ ހުންނާނެ. ސެލަރީގެ މައްސަލަ ވެސް އަނެއްހެން ދިމާވާނެ ކަންނޭނގެ. މިގޮތަށް އަޅުވާ ކިޔާލާއިރު ދެއްތޯ؟ ހަމަ މި ސޭމް އަނެއް ކޮލިފިކޭޝަންގެ ދެ މީހުންނަށް ތަފާތު ސެލަރީއެއް ލިބޭ. އަޅުގަނޑަށް މިހާ ހިސާބުން ޓީޗަރ މި ސްކޫލްގަ މަސައްކަތް ކުރާތާ މިހާރު 13 ވަނަ އަހަރު މި އަޅުގަނޑަށް ލަފާ ހަމަ ފެނިފަ ހުރި މަންޒަރުތައް އަނެއްހެން ދަންނަވާ މި. އަޅުގަނޑުމެންގެ ލޯކަލް ޓީޗާސް ހަމަ، ލޯކަލް ޓީޗާސް ހަމަ އަނެއްހެން ކޮލިފައިޑް އަނެއް ޓީޗަރުންނަށްވުރެ. ގިނަ ފަހަރަށް އެމީހުންނަކަށް މި ބައެއް ޓީޗަރުން ތިބޭ ހަމަ ކްލާސް ކޮންޓްރޯލިން، އަނެއް ލެސަން ޕްލޭނިން މި ކަހަލަ މި ކަލެ ޓީޗާސްއަށް ކޮންމެހެން އެނގެންޖެހޭ ބައިގެ އެއްޗެހި ނުހުންނަ ވެސް އިނގޭތޯ. އެއީ ބީއީޑީ ނޯންނަ ޓީޗާސް ވެސް އެބަ ތިބޭ. އެކަމަކު އެމީހުންގެ އަނެއްހެން ދަންނަވަންޏާ މި ކަލަ ކޮލިފައިޑް މިބުނީ ލޯކަލްގެ ތެރެއިން ކޮލިފައިޑް މީހާޔަށް އެބަ ލިބޭ އެމީހުންނަށްވުރެ ދަށު ގެއަށްގެ ސެލަރީ. އެހެންވީމަ އަޅުގަނޑަށް ހީވާ އެއްޗަކީ މި ބައެއް މީހުންނަށް މި ޑިމޯޓިވޭޓް ކުރާ ކަމަކަށް ވެސް އެބަވޭ ސެލަރީއަކީ. އެހެންވީމަ ހަމަ މި މިދެންނެވިހެން މިހާރު މި އަސްލުގަ ތި ފާހަގަކުރައްވާ ނުކުތާއަކީ ކޮބާތޯ؟ އެމީހުންނަށް ދޭންޖެހޭ އެއްޗެއް ބޮޑުވުންތޯ ނޫނިއްޔާ މީހުން ގިނަވުންތޯ؟ މީހުން ގިނަވުންގެ މައްސަލައެއް ހައްލު އަންނާނެ ދެއްތޯ އޭރު. މިދެންނެވީ މިހާރު އަޅުގަނޑުމެން މިހާރު މި ބޭރު މީހުންނަށް ކުރާ ޚަރަދު ހަމަ މި އެ ޚަރަދު އަޅުގަނޑުމެން ދިވެހިންނަށް ކުރާ ކަމަށް ވެއްޖެއްޔާ ކޮންމެ ގޮތެއް ވެސް ދިވެހިން އިންޓްރެސްޓް އުފެދޭނެ ދާއޭ މި ދާއިރާއަށް. މިސާލަކަށް އަޅުގަނޑުމެން ސްޕެސިފިކް ދާއިރާއެއް ނަގާ ކަމަށް ވެއްޖެއްޔާ ދެއްތޯ؟ އެހެންވީއިރު އެ ދާއިރާގަ މަސައްކަތް ކުރާ ބޭރު މީހުންގެ އަދަދު މަދުވެގެން ދާނެ. އެއީ ހިއުމަން ރިސޯސްގެ ދާއިރާއިން އަޅުގަނޑުމެން ވިސްނަންޏާ ހަމަ ރަނގަޅު ޕޮއިންޓެއް ކަންނޭނގެ. އަޅުގަނޑު މި ދެފަހަރެއްގަ އެމީހުންނަށް ބޭރު މީހުން ނެގުމަށްޓަކާ މި އިންޓަވިއު ޕެނަލްތަކު ހަރަކާތްތެރިވީ. ދެން އެމީހުންނާ ސުވާލުކޮށް ވާހަކަޔަކީ އެހެން ހެދުމުގެ ފުރުސަތު ލިބިފަ އޮތީ. ދެން އެމީހުންގެ ގިނަ މީހުންގެ ފެންވަރު ވެސް އަސްލުގަ ވަޒަން ކޮށްލަން ލިބުނު. ދެން ވަރަށް ގިނަ ތަންތަން ވެސް ފެނިފަ މިހިރީ މި ބޭރު މީހުންގެ އެ ކްލާސް ކޮންޓްރޯލިންނާ އެ ކަންތައްތައް ހުންނަ ގޮތް. އެއްދުވަހު މި ވާގޮތަކީ އަޅުގަނޑު މި މަސައްކަތް ކުރީ މިތާ ކައިރި ރަށެއްގަ އިނގޭތޯ. ރަށެއްގަ މަސައްކަތް ކުރި އިރުގަ، މި ސްކޫލުގަ މަސައްކަތް ކުރި އިރުގަ، އެއްދުވަހު ކްލާސް ނިންމާލާފަ، އަޅުގަނޑު ކިޔަވާދިން ކްލާސް ނިންމާލާފަ، ބޭރަށް ނުކުތް ގަޑީގަ މި ޖެހިގެން ހުރި ކްލާހުން މިހުރީ ބޭރު މީހެއް، ބިދޭސީއެއް. ދެން އޭނަޔަކީ ސޯޝަލް ސްޓަޑީޒް ކިޔަވާދޭން ގެނެސް ހުރި މީހެއް. ދެން އޭނަ ރަށުގަ ކިޔަވާދިނީ އޭނަ ރަށު ބަހުންނޯ. މި 25 އަހަރު. 25 އަހަރުގެ ތަޖުރިބާ އޭނަގެ އެބަހުއްޓޭ. ދެން އެހެން ކިޔާފަ އޭނަ ގެނެއްސަ ހުރީ. ދެން އެހެންނަމަވެސް އޭނަ ކިޔަވާދިނީ ރަށުގަ ރަށު ބަހުން. ދެން މި އިނގިރޭސިން ވާހަކަ ދައްކަން އެހާ ފަރިތައެއް ނޫން. ދެން އަޅުގަނޑު ނުކުތް އިރުގަ ޓީޗަރު ބުނާ އަޑު މި އިވެނީ ވާހަކަޔަކީ، އެ ކިޔަވާދޭން މި އުޅުނީ ވޯލްކެނޯ އިރަޕްޝަން. އެ ވޯލްކެނޯ އިރަޕްޝަންގަ އޭނަ ބޭނުންކުރި އަސްލުގަ ސްޓްރެޓެޖީ ވަރަށް ރަނގަޅު މި ސްޓްރެޓެޖީއެއް އޭނަ ބޭނުންކުރީ. އެ ކުދިންނަށް އެތަން ދައްކާގެން އަސްލުގަ އެ ކުދިންނަށް ވިސްނާދީގެން އެ ވަރަށް ރަނގަޅު އެއްޗެއް އޭނަ ބޭނުންކުރަން އުޅުނީ. އެހެންނަމަވެސް މި ވީގޮތަކީ އޭނަ މި ގެންގުޅުނީ މި ލައިފް ފެންފުޅިއެއް. އިނގޭތޯ؟ ލައިފް ފެންފުޅިއެއް އޭނަ މި ގެންގުޅުނީ. ގެންގުޅޭއިރުގަ މީނަ މި ބުނަނީ ކުދިން ގާތުގަ، "Students, look at this. This is a Coca-Cola bottle." ހަމަ ބުނާއިރަށް ހުރިހާ ކުދިން، "Sir, no, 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 it's a life bottle" އޭ. މުޅި ކްލާސް އެއްކޮށް އެ ދިޔައީ އެ ހިސާބުން. ކޮންޓްރޯލް އެ ގެއްލުނީ. ދެން އެ ހިސާބުން އެ މުޅި ލެސަން އެ ޚަރާބުވި. އެހެންވީމަ، މި އެކަހަލަ ވަރަށް ގިނަ ތަންތަން ވެސް ފެނިފަ މިހިރީ. ތި ވިދާޅުވާ ވާހަކަޔަކީ، މި ހައިޝިޔާ ތި ވިދާޅުވަނީ ރަނގަޅު ވާހަކައެއް. އެހެންނަމަވެސް، މީގަ އެބަހުރޭ މި ވިސްނަންޖެހޭ، މި ބަލަންޖެހޭ ކަންތައްތަކެއް. މިސާލަކަށް، އެމީހުންނަށް އިތުރަށް ދެނީ ކޯއްޗެއްތޯ؟ އެ ކީއްވެގެންތޯ އިތުރަށް އެމީހުންނަށް އެ ދެނީ؟ މިހާރު މި ކުރީގަ އެދޭ މިންވަރާ، މިހާރު އެދޭ މިންވަރާ ތަފާތުތަކެއް އެބަހުރިތޯ؟ އެންމެ މުހިއްމު ކަމަކީ، ކީއްވެގެންހޭ އެމީހުންނަށް އިތުރަށް ދޭ އެއްޗެއް އެ ދެނީ؟ އެއީ އެމީހުން ގިނަކުރަން ކުރާ ކަމެއްހޭ ނޫނިއްޔާ، މީހުން ދިވެހިރާއްޖޭގަ މީހުން ނުލިބެނީ ހެއްޔޭ؟ ރަނގަޅު މީހުން. އެއީވެސް އުފެދޭ ސުވާލެއް. ބައެއް ތަންތާ އެބަހުރި، އެބަތިބި ބައެއް ސްކޫލްތަކުގަ ދިވެހިން އެ ސްކޫލްތަކަށް ގިނަވެގެން ވާހަކަޔަކީ އެޕްލައި ކުރިލެއް ގިނަވެގެން އެހެން ރަށްރަށަށް ވެސް ފޮނުވަން ޖެހިފަ އެރަށަކުން. އެހެންނަމަވެސް ބައެއް ސްކޫލްތަކެއް އެބަހުރި އެއްވެސް ގޮތަކަށް ޓީޗަރަކު ނުލިބޭ ތަންތަން. އެހެންވީމަ އެތަންތަނަށް ގެންނަން ޖެހޭނީ ހަމަ ބޭރު މީހެއް ދެއްތޯ؟ އެތަންތަން މި ދިވެއްސަކު އެތާކަށް ދާކަށް ބޭނުމެއް ނުވޭ. ނުވާ ކަމަށް ވަންޏާ އެތަނަށް ގެންނަން ޖެހެނީ ބޭރު މީހެއް. އެކަމަކު އެއްކަލަ ބޭރު މީހާއެއް ނަމަ އަންނާނެ މި އެމީހާޔަށް ވާހަކަ އެމީހާގެ އޮޕޮޗުނިޓީ ކޮސްޓަށް ވުރެ ބޮޑު ނުވާ ކަމަށް ވަންޏަކާ. އޮޕޮޗުނިޓީ ކޮސްޓޭ އަޅުގަނޑު މި ދަންނަވާ ވާހަކަޔަކީ، އެމީހާ ރަށުގަ ހުރިގެން އެ ލިބޭ އެއްޗަކަށްވުރެ ބޮޑު އެއްޗެއް މިކޮޅަށް އައިސް ނުލިބޭ ކަމަށް ވަންޏަކާ، އެމީހާ ނަމަ އަންނާނެ. ކޮންމެ ގޮތެއް ވެސް އެއްކަލަ ތަނަށް މީހަކު އެބަ ލާން ޖެހޭ. އެ ބަލާއިރުގަ، ލާން ބަލާއިރުގަ މީހަކު ނެތް ލިބޭކަށް. ދިވެހިރާއްޖެއަކު މިސާލަކަށް މީހަކު ނެތް ލިބޭކަށް. އެހެން ވެއްޖިއްޔާ ބޭރު މީހެއް ގެންނަން ޖެހޭނެ. ބޭރު މީހެއް ގެނެވޭނީ ހަގީގަތުގަ އެއްކަލަ ތަންކޮޅެއް ބޮޑު އެއްޗެއް އެމީހާއަށް ދީގެން. އެ ކަންކަން ވެސް އެބަ ހުރޭ. ދެން އެހެންވީމަ، އެ ޚަރަދުތައް އެބަ ބޮޑުވޭ ހަގީގަތުގަ. ދެން މި އެ ވާހަކަ ދެން އެ ހިސާބުން ނިންމާލާނެ. ދެން، އާދެ، ހައިޝިޔާ. އާދެ، ކުރިއަށް ގެންދަވާ ސާ. އެއްޗެއް ދަންނަވާލަން ކަމަށް. އާދެ، ސަމީރު. އާދެ، އަޅުގަނޑު ދެންނެވީ މިހާރު އަޅުގަނޑަށް މައިގަނޑު ގޮތެއްގަ މި ބަލާލެވެނީ ހަމައެކަނި މީގެ ޓީޗިންގެ ދާއިރާ ދެއްތޯ؟ އާދެ. ޓީޗިންގެ ދާއިރާ. އެހެންނަމަވެސް ކޮމްޕެނީސްތަކުގެ ތެރޭގަ ހަމަ އެނޫން ތަފާތު ދާއިރާތައް އެބައޮތް. އެބައޮތް. ދެން ހައިޝިޔާ ދެންމެގެ ހިއްސާކުރެއްވި ވާހަކަތަކުގެ ތެރޭގަ މި ފުޑް އެލަވަންސް، އެކަޑަމިކް އެޑިއުކޭޝަން މިހެން ގޮސް ވަރަށް ގިނަ އެއްޗިތަކެއް އެކުވީމަ ގެއަށް ގެންދާ ލިބޭ ބައިގެ ވާހަކައެއް އެ ދެކެވުނީ. ދެން މިހާރު ބައެއް ކުންފުނިތަކުގަ އަދި ސަރުކާރުގެ ވެސް އެބައޮތް ކަންނޭނގެ ޕޭ ކޮމިޝަނެއް ހަދާ މުސާރައިގެ އޮނިގަނޑު އެކަށައަޅާލުން. އޭގެ ތެރޭގަ މިސާލަކަށް ލޭބަރަކަށް ބަލަމާ ހިނގާ. ލޭބަރަކަށް ދިވެއްސަކު ނެގީ. ލޭބަރަކަށް ދިވެއްސަކު ނަގާފިއްޔާ އެބަ ހިސާބު ކުރޭ ދިވެހި މީހާ 8000 ނުވަތަ 9000 މިސާލަކަށް. އެކަމަށް ދިވެހި މީހާ، ދިވެހި ބޭރު މީހާޔަށް މުސާރައިގެ ގޮތުގަ އޭނަ މިސާލަކަށް 4000 ނުވަތަ 5000 ވަރު. އެހެންވެ 3000 ނުވަތަ 4000ގެ ނޫނީ 2500 ޑިފަރެންސް އަޅުން ދެކޭ ގޮތުގަ އެއީ ބޭރު މީހާ ދިވެހި މީހާގެ ކެއުމާ ހުރުމާ މިކަންތައްތަކަށް ކަންނޭނގެ ރިއާޔަތްކޮށްފައި ހުންނަނީ. އެހެންކަމަށް ވަންޏާ އުސޫލެއް ގޮތުން ބަލާއިރު ގާތްގަނޑަކަށް ކޮންމެސް ވަރަކަށް ހަމަހަމަކަމެއް އެބައާދޭ. އެހެންނަމަވެސް ތި ދަންނަވާހެ މި ޚަރަދުތަކުގަ ކޮންމެސް ވަރެއްގެ ތަފާތުކަމެއް އުޅޭނެ. އެބަ އެ ޚިޔާލު އަޅުގަނޑު ހިއްސާކޮށްލުން މި ހަމަ ފުރުސަތުގެ ބޭނުންކޮށްލުން. އެހެންވީމަ މި އެހެންވީމަ ކުރިޔަށް ދަމާ ހިނގާ އަނެއްކާވެސް. އެހެންވީމަ ދެން އޮތް ކަމަކީ ކުންފުނީގެ ބޭރުން އަންނާނެ ތަފާތު ނުފޫޒުތައް. އެ ނުފޫޒުތައް ވެސް އަސްލުގަ އެތެރޭގަ ކުންފުންޏެއް ވެއްޖިއްޔާ، އެތެރޭގަ މީހުން ނަގައިގެން އުޅޭ ކުންފުންޏަކާ، ބައިނަލްއަގުވާމީ ކުންފުންޏަކާ ތަފާތުތަކެއް އެބަހުރޭ. މިސާލަކަށް، ހަމައެކަނި އެނގެން ބޭނުންވާނީ އެ ކުންފުނިތަކަށް، އެތެރޭގަ ހިނގާ ކުންފުނިތަކަށް ވެއްޖެ ހަމައެކަނި އެނގެން ބޭނުންވާނީ ގައުމުގެ އެތެރޭގަ ކަންކަން އެކަނި. ކުންފުނި ހިންގާ ގައުމުގެ ގަވާއިދުތައް، މުވައްޒަފުންނާ ބެހޭ ގާނޫނު އޮތްގޮތް، އެތެރޭގެ ސިއްހީ ހިދުމަތްތައް ހުރިގޮތް، ސަލާމަތީ ކަންކަން ހުރިގޮތް، ޓެކްސްގެ ނިޒާމު، މިކަހަލަ ކަންކަން ހަމައެކަނި އެތެރޭގެ ކަންކަން އެމީހުންނަށް އެނގެން ބޭނުންވާނެ. އެހެންނަމަވެސް، ބައިނަލްއަގުވާމީ ކުންފުންޏެއް ވެއްޖިއްޔާ، އެމީހުން ބޭރުގެ ވާހަކައަކީ، އެކި ގައުމުގެ އެކި ނުފޫޒުތައް އެބަ އާދޭ. ދެން ދެން އޮތީ ތަފާތު ގައުމުތަކުގެ ސަގާފަތްތައް. މި ސަގާފަތްތަކަކީ ހަގީގަތުގަ މި ކުންފުންޏެއް މި ވިޔަފާރިއެއް ހިންގާއިރުގަ ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭން ޖެހޭ ކަމެއް. އެއީ ވަރަށް ތަފާތު މީހުންތައް މި އުޅެނީ. އުޅޭއިރުގަ މިސާލަކަށް ބައެއް ގައުމުތަކަކީ ނޫނީ ބައެއް މި މުޖްތަމަޢުތަކަކީ ގައުމެއްގަ ވެސް ވަކި މުޖްތަމަޢެއް ތަފާތުވެ ވޭ. މީގެ ތެރެއިން ބައެއް މީހުންނަކީ އެހާ ޓޮލަރެންސް މިކަލަ މި ހުންނަ ބައެއް ނޫން. އަނެއްބައި މީހުންނަކީ ވަރަށް ޓޮލަރެންޓް ބައެއް. ޓޮލަރެންސޭ އަޅުގަނޑު މި ދެންނެވީ އެކަލަ ގުޅިގެން އުޅުމާ އެކަކު އަނެކަކަށް މި ތަހައްމަލް ކުރުމުގެ ބައި ތަންކޮޅެއް ބޮޑު. އަނެއްބައި މުޖްތަމަޢުތަކުގެ އެކަލަ ތަހައްމަލް ކުރުމުގެ ބައި ތަންކޮޅެއް ދަށް. އެހެންވީމަ، އެ ސަގާފަތުގެ ތެރެއިން އަންނަ ކަމެއް އެއީ، އެ ތަހައްމަލް ކުރުމުގެ ބަޔަކީ. އެހެންވީމަ، އެ ތަފާތު ގައުމުތަކުގެ މިސާލަކަށް ބައިނަލްއަގުވާމީ ކުންފުންޏެއް ވެއްޖިއްޔާ، އެކަމަށް ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ. އެއީ ކޮންމެ ގޮތެއް ވިޔަސް މީހުންތަކެއް ގޮވައިގެން މަސައްކަތް ކުރަން މި ޖެހެނީ، މީހުންތަކެއް މެނޭޖް ކުރަން މި ޖެހެނީ. ޖެހޭއިރުގަ މިކަންކަމަށް ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭން ޖެހޭނެ. އެކަމަކު، މި ހަމައެކަނި އެތެރޭގެ ކުންފުންޏެއް ވެއްޖިއްޔާ، ވިޔަފާރި ވެއްޖިއްޔާ، އެ ހުރިހާ ކަމަކަށް މިސާލަކަށް ނުޖެހޭ ސަމާލުކަން ދޭކަށް. ދެން ހަރަކާތްތެރިވާ އިންޑަސްޓްރީގެ ބާވަތް. އެ އެތެރޭގަ ކުންފުންޏެއް ވެއްޖިއްޔާ، އެ ވާދަވެރިކަން އޮންނާނެ ހަމައެކަނި ގައުމުގެ އެތެރޭގަ. އެހެންނަމަވެސް، ބައިނަލްއަގުވާމީ އިންސާނީ ވަސީލަތްތައް ރާވާ ހިންގަން ބަލާއިރުގަ، ބައިނަލްއަގުވާމީ ކުންފުންޏެއް ވެއްޖިއްޔާ، އެކަން އޮންނާނެ. މި ތަފާތު ގައުމުތަކުގެ އެ ވާދަވެރިކަން އޮންނާނެ. އެ އިންޑަސްޓްރީގެ އޮންނާނެ ފެތުރިފަ ތަފާތު ގައުމުތަކަށް. މިސާލަކަށް، އެއާކްރާފްޓް ނޫނީ ސެމީކޮންޑަކްޓަ އިންޑަސްޓްރީތަކީ ބައިނަލްއަގުވާމީ ކުންފުނިތަކާ ވާދަ ކުރަން ޖެހޭ ކުންފުނިތައް. އެހެންނަމަވެސް މިސާލަކަށް މި ދޯންޏެއް މި ގެންގުޅެނީ، މަހަށްދާ ދޯންޏެއް. އެ މީހާ ނުޖެހޭ ކޮންމެހެން މި ތައިލެންޑުގެ މަހަށްދާ މީހުންނާ ވާދަ ކުރާކަށް. އެ މީހާ ނުޖެހޭ މި ޖަޕާނުގެ މަހަށްދާ މި ބޯޓު ފަހަރާ ވާދަ ކުރާކަށް. އެ މީހާ މިސާލަކަށް ވާދަ ކުރަން މި ޖެހެނީ އެ މުޖްތަމަޢެއްގެ ހަމައެކަނި މީހުންނާ. މިސާލަކަށް ދަނޑުވެރިކަން ކުރާ ރަށެއް، ދިވެހިރާއްޖޭގެ ދަނޑުވެރިކަން ކުރާ ރަށެއް ހަމައެކަނި ދިވެހިރާއްޖޭގެ އުފެއްދޭ ތަކެއްޗާ އެ މީހާ ވާދަ ކުރަން މި ޖެހެނީ. އެހެންނަމަވެސް، މިސާލަކަށް އެ އުފެއްދުންތައް އެއީ އެކްސްޕޯޓް މާކެޓަށް އުފައްދާ އެއްޗެއް ވެއްޖިއްޔާ، އެބަ ތަފާތުވޭ އެކަމަކު. މި މިސާލަކަށް އިންސާނީ ވަސީލަތްތައް ދިވެހިންގެ ތެރެއިން މިސާލަކަށް ނެގި ކަމުގަ ވިޔަސް، ހަމައެކަނި ދިވެހިންނަށް ނިސްބަތްވި ކަމުގަ ވިޔަސް، އެކަންކަން އެބަ ތަފާތުވޭ. އެކްސްޕޯޓް މާކެޓަށް އެމީހުން ޓާގެޓް ކުރާ ކަމަށް ވަންޏާ ކުންފުނީގެ މިސްރާބު ބަދަލުވާން އެބަ ޖެހޭ. ދެން ބައިނަލްއަގްވާމީ ކުންފުނިތައް އެތެރޭގެ މާކެޓަށް ބަރޯސާ ވެފަ އޮންނަ މިންވަރު، ގައުމުގެ ތެރޭގެ މާކެޓަށް ބަރޯސާ ވެފަ އޮންނަ މިންވަރު އެބަ އިތުރުވޭ ހަމައެކަނި މި އެތެރޭގެ އިންސާނީ ވަސީލަތްތައް ރާވާ ހިންގުމުގަ. އެހެންނަމަވެސް، ބައިނަލްއަގްވާމީ އިންސާނީ ވަސީލަތްތައް ރާވާ ހިންގާއިރުގަ މައިގަނޑު ގޮތެއްގަ ބަރޯސާވަނީ ބޭރުގެ އެކި އެކި މާކެޓްތަކަށް. އެހެންވީމަ، ވާގޮތަކީ މި އެތެރޭގެ މާކެޓް މިސާލަކަށް ކުންފުނީގެ ނިސްބަތުން ބައެއް ފަހަރު ކުޑަވާތަން އެބަ އާދޭ، ބޮޑު، މި ބައެއް ފަހަރު އެ މީހުންނަށް މި ކޭޓަ ކުރެވޭ މިންވަރަށްވުރެ މިސާލަކަށް އިކޮނޮމީސް އޮފް ސްކޭލް އަށް ބަލާއިރުގަ މި އިކޮނޮމީސް އޮފް ސްކޭލް ދެންނެވެ، މި ކޮން ވާހަކައެއްތޯ އަޅުގަނޑު މި ދެންނެވެނީ؟ އިކޮނޮމީސް އޮފް ސްކޭލް. ކޮންމެސް ބޭފުޅަކު މީތި ދިވެހިން ވިދާޅުވެދެއްވާނެތޯ؟ އިކޮނޮމީސް އޮފް ސްކޭލަކީ ކޮބާތޯ؟ މި އިޤްތިޞާދު މިނެކިރުން. އިޤްތިޞާދު މިނެކިރުން. ކަހަލަ ގޮތަކަށް ދޯ މާނަ. އިކޮނޮމީސް އޮފް ސްކޭލްއަކީ ހަގީގަތުގަ އެއްކަލަ މި ވިޔަފާރިއެއް ކުރާއިރުގަ އެ ވިޔަފާރީގެ ބޮޑުމިން ކުޑަމިންނަށް ބިނާވެފަ އޮންނަ ކަމެއް. އޭގެ މާނަޔަކީ އެ ވިޔަފާރި ފުޅާވާ މިންވަރަކަށް ވިޔަފާރީގެ އުފައްދާ ތަކެތި އިތުރުވާ ވަރަކަށް އެ ވިޔަފާރީގެ ހަރަދު ކުޑަވުން. އެއީ އިކޮނޮމީސް އޮފް ސްކޭލަކީ. އެމަ އެއީ މި ކޮންމެ ވިޔަފާރިއެއް ވެސް އަސްލުގަ ބޭނުންވަނީ އެކަންތައްތައް އެކަން ކުރަން. އެ އިކޮނޮމީސް އޮފް ސްކޭލް އެމީހުންނަށް ލިބެން ބޭނުންވަނީ. އެމީހުން މި ވިޔަފާރި ފުޅާ ކުރާ ވަރަކަށް އޭގެ ޚަރަދު ކުޑަވާން ޖެހޭނެ. އެހެން ވިޔަފާރި ފުޅާ ކުރާ ވަރަކަށް ޚަރަދު ބޮޑުވާ ކަމަށް ވަންޏާ ހަގީގަތުގަ ކިހިނެއްތޯ ވާނީ؟ އެ ގެއްލުން އަސްލުގަ މި އެމީހުންނަށް ވާނީ. އެމީހުން ބޭނުމެއް ނުވާނެ އިތުރަށް ފުޅާ ކުރާކަށް. މީގަ އެބަ އާދޭ އަސްލުގަ އިކޮނޮމީސް އޮފް ސްކޭލްގަ، އިކޮނޮމީސް އޮފް ސްކޭލް ދެން ޑިސްއިކޮނޮމީސް އޮފް ސްކޭލް. ބާކީ ޚަރަދުތައް އެންމެ ދަށްވާ ހިސާބަކީ އެއީ އިކޮނޮމީސް އޮފް ސްކޭލް. މީ އިކޮނޮމީސް އޮފް ސްކޭލް. އެހެން ގޮސް އެންމެ ޚަރަދު ކުޑަވާ ހިސާބުގަ އެމީހުން އަބަދުވެސް ބޭނުންވާނީ އެމީހުންގެ ޕްރޮޑަކްޝަން އޮންނަ. އެކަން، މި އިކޮނޮމީސް އޮފް ސްކޭލް މި ބިނާވަނީ އަސްލުގަ މާކެޓް ސައިޒް. މާކެޓުގެ ކުޑަބޮޑުމިނަށް. ހަމައެކަނި އެތެރޭގެ އުފައްދާ، އެތެރޭގެ ކުންފުންޏެއް ވެއްޖިއްޔާ މާކެޓް ތަންކޮޅެއް ކުޑަވާނެ. އެހެންނަމަވެސް، މި އެ ބަރޯސާވާ މާކެޓް ބޭރުގެ، ބައިނަލްއަގްވާމީ ކުންފުންޏެއް ވެއްޖިއްޔާ އެ މާކެޓް ވަރަށް ބޮޑުވާނެ. އެހެންވީމަ، އެ ކުންފުނިތަކަށް އިކޮނޮމީސް އޮފް ސްކޭލް ލިބޭނެ. މި ކުންފުނިތަކަށް ތަންކޮޅެއް، މިސާލަކަށް އިކޮނޮމީސް އޮފް ސްކޭލް ހޯދުން ތަންކޮޅެއް މި އުނދަގޫ ވެދާނެ. މި ވާގޮތަކީ ހަގީގަތުގަ އިންސާނީ ވަސީލަތްތަކަށް ބަލާއިރުގަ މިހެން ވީމާ، ހަގީގަތުގަ މި މީހުންނަށް މި ލިބޭ މީހުން ވެސް މީހުންގެ ކޮލިޓީއާ، މީހުންގެ ކެޕޭސިޓީއާ މީޗި މި މީހުންނަށްވުރެ ތަފާތު ވާނެ. އެއްކަލަ މި ދެން އަނެއްކާ، އެ މީހުން މި އެހެން ވީމާ ހަގީގަތު މި އެ ކުންފުނިތަކުން މިސާލަކަށް މި އެތެރޭގަ އުފައްދާ، އެތެރޭގަ މާކެޓަށް ބަރޯސާވެފަ އޮންނަ ކުންފުންޏެއް ވެއްޖިއްޔާ، އެތެރޭގަ މީހުން ގެންގުޅޭއިރުގަ ގެންގުޅެން ޖެހެނީ ވަރަށް އެހާ ބޮޑަކަށް ވިސްނާކަށް ނުޖެހޭނެ. އެހެންނަމަވެސް، ބައިނަލްއަގްވާމީ ކުންފުންޏެއް ވެއްޖިއްޔާ، އެ މާކެޓް ފުޅާވީމާ، އެ އަންނަ ތަފާތުތަކެއް އެ ހުންނަނީ. ދެން ކުންފުނީގެ އިސް ވެރިން، މެނޭޖަރުންގެ އެތެރޭގެ ކުންފުންޏެއް ވެއްޖިއްޔާ، މެނޭޖަރުންގެ ވިސްނުން މައިގަނޑު ގޮތެއްގަ ބިނާވެފަ މި ހުންނަނީ، އެތެރޭގަ ކަންކަން ހިނގާ ގޮތަށް އެކަނި. ދެން، އެހެންނަމަވެސް، ބައިނަލްއަގްވާމީ ކުންފުންޏެއް ވެއްޖިއްޔާ، މެނޭޖަރުން ވާން ޖެހޭނީ ބައިނަލްއަގްވާމީ ނަޒަރަކުން ވިސްނާ ބަޔަކަށް. ދެން އަޅުގަނޑަށް ހީވަނީ މިސާލަކަށް މިހާރު ގްލޯބަލް ޒަމާނެއްގަ، އެތެރޭގެ ކުންފުންޏެއް ވިޔަސް، މިސާލަކަށް ބަލަމާ ހިނގާ ރެޑް ވޭވް. ރެޑް ވޭވަކީ އެތެރޭގެ ކުންފުންޏެއް. އެހެންނަމަވެސް، އެމީހުން ޑީލު ކުރަން އެބަޖެހޭ ހަގީގަތުގަ ބޭރުގެ ބިދޭސީ ކުންފުނިތަކާ ވެސް. އެމަ އަސްލު ހަގީގަތުގަ އެތެރޭގެ ކުންފުންޏެއް ވިޔަސް ހަމައެކަނި އެތެރޭގެ ކަންކަމަށް ރިއާޔަތްކޮށްގެން، ވިސްނުން އެގޮތަށް ބަހައްޓައިގެން މިހާރަކު ފަރުޖެހޭކަށް ނޯންނާނެ އަސްލުގަ. އެހެންނަމަވެސް، އެމީހުންނަށް މި ކުޑަމިނުން އެވަރު ކުރީމަ އެމީހުންނަށް ވާނެ. އެތެރޭ ކަންކަމަށް ރިއާޔަތް ކުރީމަ ހަމައެކަނި އެތެރޭ ކަންކަމަށް ރިއާޔަތް ކުރިޔަސް ވާނެ، ފުދޭނެ. އެހެންނަމަވެސް، އެއަށްވުރެ ފުޅާވާން އެބަ ޖެހޭ ހަގީގަތުގަ. ދެން އެހެންވީމާ މިއޮތީ އެބައި ނިމުނީ. އެބަޔާ ބެހޭގޮތުން އިތުރު ސުވާލެއް ނޫނީ އިތުރު ކަމެއް، އިތުރު ޚިޔާލެއް އެއްޗެއް އެބައޮތްތޯ؟ ސޯ، އަޑެއް ނީވޭ. އަޑެއް ނީވޭ. މިހާރު ރަނގަޅު. މިހާރު ރަނގަޅު. އާދެ. އެހެންވީމާ، ދެން ހަދަންވީ ގޮތަކީ މިހާރު އިތުރު ބައެއް މި ފަށަނީ. އެހެންވީމަ، މިބައި ނިންމާލާފަ ބްރޭކަކަށް ދާނީ، 5 މިނިޓް ބްރޭކަކަށް ދާނީ. ނޫނިއްޔާ މިބައި ފަށަން ބްރޭކަކަށް ގޮއްސަ އައިސް ފަށާނީތޯ، މިބައި ނިންމާފަ ބްރޭކަކަށް ދާނީތޯ، ކިހިނެއް ހަދާނީ؟ ފަށާފަ ދާނެ. ފަށަން ވީދަތޯ؟ ނިންމާފަ ދާނެ. އާދެ. އެހެންވީމާ، ބައިނަލްއަގްވާމީ ކުންފުނިތައް އުފެދިގެން އައި ގޮތް. ކުންފުނިތަކުން އެހެން ގައުމުތައް، އާދެ. ކުންފުނިތަކުން މިސާލަކަށް މީ ސުވާލެއް. ސުވާލެއް މި ކުރަނީ ހަގީގަތުގަ ކީއްވެގެން ހެއްޔޭ އެހެން ގައުމުތަކުގަ ގާއިމްވެ ތިބެން؟ އެ ވަކި ކުންފުނިތަކުން އެހެން ގައުމުތަކުގަ މި އިންވެސްޓް ކުރަނީ ކީއްވެގެން ހެއްޔޭ؟ މިހާރު ވަރަށް ގިނަ ކުންފުނިތަކުން އިންވެސްޓް ކުރާ ގައުމެއް މި ރޭ ކުރީރޭ ދެންނެވޭ ވިއެޓްނާމަކީ. ވަރަށް ގިނަ ގައުމުތަކުން އިންވެސްޓް ކުރާ ކުންފުންޏެއް އިންޑިއާއަކީ، ޗައިނާއަކީ. އަސްލުގަ ކީއްވެގެން މި ތިން ގައުމުގަ އިންވެސްޓް މި ކުރަނީ ކުންފުނިތަކުން؟ ހަރަދު ކުޑަވެފަ. ފުރަތަމަ ކަމަކަށް އާދެ. އާދެ، ހަރަދު ކުޑަވެފަ އަނެއްކާ މާކެޓް ވެސް ލިބޭނެ. މި މީހުން ގިނަ ތަނެއް ވެއްޖެ. މިސާލަކަށް ޗައިނާއާ އިންޑިއާއަކީ ދުނިޔޭގެ އެންމެ މީހުން ގިނަ ދެ ގައުމު ދެއްތޯ؟ އެހެންވެ އެ ދެ ގައުމުގަ އަނެއް ކަސްޓަމަރސް. ވިއެޓްނާމުގަ މި ކުރަނީ ކީއްވެގެންތޯ؟ ވިއެޓްނާމަކީ ހާ ބޮޑު ގައުމެއް ވެސް ނޫން. ލިވިން، އާދެ، ލިވިން ކޯސްޓް ފަހަރެއްގަ ދަށްވީމަ މީހުންނަށް މިސާލަކަށް އިންކަމް އެހާ މަދުން ޕޭ ކުރިޔަސް، މީހުން ވާނެތީ މިސާލަކަށް މީހުން ހޯދަން ފަސޭހަ، މުވައްޒަފުން ހޯދަން ފަސޭހަ ވީމަސް ވެދާނެ ކަންނޭނގެ. ކުޑަ މުސާރައަކަށް. އާދެ. ޝެމީނާ. އާދެ، ކުޑަ މުސާރައަކަށް. ކުޑަ މުސާރައަކަށް. ފިރިހެން ބޭފުޅަކު އެއްޗެކޭ ވިދާޅުވި. ލައްބަ، އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން އޮތީ އެތަން، އެ ބައިބައި ބޮޑު އާބާދީއެއް އޮތުމާ ކުޑަ މުސާރައަކަށް. އާދެ. އެ ފާހަގަ ކުރެވުނީ އަސްލުގަ މި ގާތްގަނޑަކަށް ދެ ކަމެއް، ތިން ކަމެއް އެ ފާހަގަ ކުރެވެނީ. އެއަށްވުރެ ވެސް އިތުރަށް އެބަ ހުރޭ ބައިވަރު ކަންތައްތައް. އިނގޭތޯ؟ ވަރަށް ގިނަ ކަންތައްތައް އެބަ ހުރޭ. މި އެހެން ގައުމުތަކުގަ އިންވެސްޓް ކުރަން މި ކުންފުނިތަކުން ބޭނުންވާ ސަބަބުތަކުގެ ތެރޭގަ. މިސާލަކަށް، މި އެހެން ގައުމެއްގަ އިންވެސްޓް ކުރަން ބޭނުންވާ އެއް ސަބަބަކީ، އެ ގައުމުގަ މި އެއް ކުންފުންޏެއް މި އުޅެނީ، މިސާލަކަށް އެއް ގައުމު، އަނެއް ގައުމު. މިހާރު މިސާލަކަށް މި ގައުމުގަ އުފެދުނު ކުންފުންޏެއް، މި ގައުމުގަ މި ވާގޮތަކީ ވިޔަފާރި އެހާ ފަސޭހައެއް ނޫން ކުރާކަށް. އެކަމަކު މި ގައުމުތަކުގަ، މި ގައުމުގަ ފަސޭހަ ވިޔަފާރި ކުރަން، ހުރަސްތައް ވަރަށް ކުޑަ، ވަރަށް މަދު މި ގައުމުތަކުގަ. އެހެންވެ ވާގޮތަކީ ޕޭރެންޓް ކުންފުނި މިތާގަ ހުއްޓަސް ވިޔަފާރީގެ އެމީހުންގެ ބޮޑު އިންވެސްޓްމަންޓް މި ކުރެވެނީ އެއްކަލަ ފަސޭހަ ގައުމުތަކުގަ. އެއީ އެއްކަމެއް. ވިޔަފާރީގެ ހުރަސްތައް މި ޕޭރެންޓް ކުންފުނި ހުންނަ ހޯމް ކަންޓްރީގަ މާ ގިނަވީމަ، ހޮސްޓް ކަންޓްރީތަކުގަ އެ ހުރަސްތައް މަދުވީމަ، އެ ހުރަސްތައް ކުޑަކުރުމަށްޓަކާ އެ އިންވެސްޓް ކުރާ ކުންފުނިތައް މި ހުންނަނީ. ދެން އަވަހަށް ހަލާކުވާ ކަހަލަ އެއްޗިހީގެ ވިޔަފާރި ކުރާ ކުންފުނިތަކުން އެމީހުން ބޮޑަށް ބަލާނީ އަސްލުގަ ފަހުން ވެސް އަންނާނެ މާކެޓް، އެމީހުންގެ ކަސްޓަމަރ، ގަންނަ މީހުން. އެ ހަލާކުވާ ކަހަލަ އެއްޗިހި އުފައްދާ ވިއްކާ މީހުން ވެއްޖިއްޔާ، އަވަހަށް ބޭނުންވާނެ ކަސްޓަމަރުންނަށް އެ އެއްޗިހި ދޫކޮށްލަން ދެއްތޯ؟ އެހެންވީމަ އެ ސަބަބާ ހުރެ އެމީހުން ބޭނުންވަނީ ކަސްޓަމަރުން ކައިރީގަ ގާތުގަ ތިބީމަ ހަގީގަތުގަ ފަސޭހަވާނެ ދެއްތޯ އެމީހުންނަށް ދޫކޮށްލަން ވެސް. އެހެންވީމަ އެއީ އެއް ސަބަބު. އަނެއްކަމަކީ ވަކިވަކި ގައުމުތަކަށް ޚާއްޞަ ވިޔަފާރިތައް ކުރުން. މިސާލަކަށް އެމެރިކާ ކުންފުންޏަކުން ކޮށްފާނެ ހަމަ ސީދާ އިންޑިއާއަށް ޚާއްޞަ ވިޔަފާރިއެއް. މިސާލަކަށް މީ ކީކޭތޯ ދަންނަވާނީ، މީ ހިންދީންގެ، އެމީހުންގެ މިސާލަކަށް އަޅުކަން ކުރާ އެއްޗިހި ވިއްކާ އުފައްދާ ބައެއް އިނގޭތޯ؟ އެ އެއްޗިއްސެއް ނުވިއްކޭނެ ދެއްތޯ؟ ހުރިހާ ގައުމަކަށް. ކޮންމެ ކޮންމެ ގައުމަކަށް ނުވިއްކޭނެ. އަމުދުން ދިވެހިރާއްޖެއަކަށް ނުވިއްކޭނެ. އެ އެއްޗިހި ވިއްކަން ޖެހެނީ އަސްލު ހަގީގަތުގަ ހަމަ އިންޑިއާއަށް. އެހެންވީމަ، އިންޑިއާގަ އެމީހުން ތިބޭނީ. އިންޑިއާގަ ގާއިމުވީމަ ފަސޭހަ ވެސް ވާނީ އެއްޗިހި ހޯދަން ވެސް. ދެން އޮތް ކަމަކީ، މިސާލަކަށް ރާއްޖޭގަ ޓޫރިޒަމްގެ ވިޔަފާރި ކުރަން އައިސް ތިބޭ ކުންފުނިތައް އެގޮތަށް ދެއްތޯ ވަނީ؟ ޓޫރިޒަމްގެ ވިޔަފާރިއަކީ ވަރަށް ގިނަ ގައުމުތަކުގަ ހުންނަ ވިޔަފާރިއެއް. މި ދަންނަވާ ވާހަކަޔަކީ، ވަކި ގައުމަކަށް ޚާއްޞަ އެއްޗިހި މި ވިއްކާ ބައެއް، ވަކި ގައުމެއްގަ ކުރެވޭ ވިޔަފާރިއެއް. އެ ވިޔަފާރި ކުރަން ވެއްޖިއްޔާ އެ ގައުމުތަކަށް ދެއްތޯ، އެ އެއްޗިހިގެ ޑިމާންޑް މާކެޓް އޮންނަ ގައުމުތަކަށް ދާން ޖެހޭނީ. އެ ވާހަކަ މި ދެންނެވީ. މިސާލަކަށް މި ކްރިސްމަސް ޕުޑިން. ކްރިސްމަސް ޕުޑިންނަކީ ކްރިސްމަސް އެ އަންނަ އިރުގަ އެމީހުން، އަޅުގަނޑުމެން ވެސް މި ތައްޔާރުކޮށްނިތަ އީދުގަ ހަމަ ތަފާތު ކާނާތަކާ އެއްޗިހި. ކްރިސްމަހަށް އެ ދުވަސްވަރަށް، އެ ދުވަހަށް ޚާއްޞަ ކާނާއެއް، ކާ އެއްޗެއް އެމީހުން ތައްޔާރު ކުރަނީ. އެހެންނަމަވެސް، މި ވާގޮތަކީ އެއްކަލަ ކްރިސްމަސް ޕުޑިން ދިވެހިރާއްޖޭގަ އުފައްދައިގެން ދިވެހިރާއްޖޭގެ މާކެޓަކަށް އެ މީހުންނެއް ނުގަންނާނެ ދެއްތޯ؟ އެ ގަންނާނީ ހަގީގަތުގަ އެ ކަމެއް މި ކްރިސްމަސް ފާހަގަ ކުރާ ނޫނީ އެ ކްރިސްޓިއަނުން އުޅޭ ގައުމެއްގެ އެ މާކެޓަކަށް އޭތި ގަންނާނީ. އެހެންވީމަ، އެ ވަކި ޚާއްޞަ ގައުމަކަށް، އެ ޚާއްޞަ ވިޔަފާރިތައް ދެއްތޯ؟ އެހެންވީމަ އެކަހަލަ ވިޔަފާރިތައް. އާދެ. ސީފުޑް އާދެ، ސީފުޑް ވެސް ވެދާނެ. އާދެ، ސީފުޑް ވާނެ. މިސާލަކަށް މި ޗައިނާ، ޖަޕާން، ޗައިނާގެ މިސާލަކަށް. އެމީހުންނަކީ ވަރަށް ތަފާތު ވައްތަރުގެ މި އެއްޗިހި ކާ ބައެއް. އަޅުގަނޑު ދުރިން މި އިންޑިއާ މީހަކު ކޮންމެސް ވީޑިއޯ ކޮޅެއްގަ ވަރަށް މަޖާކޮށް އެމީހުނާ ދިމާލަށް ހަމަ ވަރަށް ރުޅިއައިސްގެން ހަމަ މި ކީކޭތޯ ދަންނަވާނީ، ހަމަ ރީތި ބަހުން ބަވާލާފައްވާ. ޗައިނާ މީހުން މި ފާޑު ފާޑުގެ އެއްޗިހި ކައިގެން ތިމަންނަމެން ހަމައެކަނި ރޮށިކޮޅަކާ އެއްޗިހި ކައިގެންނޭ މި އުޅެނީ. އެކަމަކު ޗައިނާ މީހުން ހުރިހާ އެއްޗިހި ކައިގެން ކޮރޯނާ އެއްޗިހި މުޅި ދުނިޔެ ތެރޭގަ ފަތުރާ، އާދެ. މި ދަންނަވާ ވާހަކަޔަކީ ހަގީގަތުގަ އެ މާކެޓަކީ އެއީ ވަރަށް ތަފާތު އެއްޗިހި ކާ. މިސާލަކަށް ބަލަމާ ހިނގާ މި ބެޓް، ވާ ދެއްތޯ؟ އަޅުގަނޑުމެން ބޭނުމެއް ނުވެސް ވާނެ، ވާލަކާ ގާތްވާކަށް ވެސް ބޭނުމެއް ނުވާނެ. އެކަމަކު އޭގެ ތެރޭގަ އެބައުޅޭ މިސާލަކަށް އެ ވާލު މަސް ކާ ބައެއް. އެހެން ވެއްޖިއްޔާ އެ މީހުންނަށް ދެއްތޯ އެ އެއްޗިހި ވިއްކޭނީ. އެ ކަހަލަ ވިޔަފާރިތައް އެ ގައުމަކަށް، ވަކި ގައުމަކަށް ޚާއްޞަ ވިޔަފާރި ވެއްޖިއްޔާ އެ ގައުމެއްގަ ސެޓްލް ވީމަ ނޫނީ އެ ގައުމެއްގަ މި ކުރީމަ ނޫން އެ ފައިދާ ކުރާނީ. އެހެން ނޫނިއްޔާ ވާނެ ގޮތަކީ ދަތުރުފަތުރު ވެސް ވަރަށް ދިގުވާނެ. ދެން ހިއްސާ ގަނެ އިންވެސްޓް ކުރުން. އެއީ ވެސް މި ކުންފުނިތައް އެހެން ގައުމުތަކުގަ މި ސެޓުލް ވާ ނޫނިއްޔާ ފަށާ ކަމެއް ހިއްސާ ގަނެ އިންވެސްޓް ކުރުން. މިސާލަކަށް މި ތަންކޮޅެއް ފަސޭހަ ބައެއް ގައުމުތަކުގަ އެކަލަ ހިއްސާ ގަނެ އިންވެސްޓް ކުރަން ތަންކޮޅެއް ފަސޭހަ ގޮތްގޮތް ހުރޭ. އަނެއްބައި ގައުމުތަކުގަ އެކަން ތަންކޮޅެއް އުނދަގޫވޭ. އެއްބައި ގައުމުތަކުގަ އެކަލަ މި މީހުން ތަންކޮޅެއް ހޭލުންތެރިވީމަ އެކަމަށް ތަންކޮޅެއް ފޯރި އެބަ ހުރޭ. ހިއްސާ ގަތުމަށް، ހިއްސާ އެކަލަ މި ކީކޭތޯ ދަންނަވާނީ، އައިޕީއޯއެއް އިއުލާން ކޮށްލާއިރަށް ވަރަށް ގިނަ މީހުން އެކަލަ ހިއްސާ ގަތުމަށް ޝައުގުވެރިވޭ. އެކަމަކު އެހެން ގައުމުތަކަކީ އެހާވަރަކަށް އެކަމަށް ޝައުގުވެރިވާ ބައެއް ނޫން. އެމަ އެ އިންވެސްޓްމަންޓް ތަންކޮޅެއް ބޮޑުވޭ އެކަހަލަ ގައުމުތަކުގަ އިންވެސްޓް ކުރީމަ. މި ދަންނަވާ އެއްޗެއް ސާފު ވެއްޖެތޯ؟ ހުރިހާ ބޭފުޅުން ނިދި ކުރެއްވީތޯ؟ ނޫނޭ. އައިޕީއޯއަކީ ކޮބާތޯ؟ އައިޕީއޯއަކީ އަޅުގަނޑުމެން މި ކިޔަނީ އިނިޝިއަލް ޕަބްލިކް އޮފަރިން. އެއްކަލަ މި ދިރާގު މިސާލަކަށް، ހިއްސާ ވިއްކަން. ދިރާގުގެ ހިއްސާ ފުރަތަމަ ފަހަރަށް ވިއްކަން ފެށުމަށް މި ކިޔަނީ، ވިއްކުމަށް މި ކިޔަނީ އިނިޝިއަލް ޕަބްލިކް އޮފަރިން، އައިޕީއޯ. އެހެންވީމަ ވާގޮތަކީ މިސާލަކަށް އެ ހިއްސާ ވިއްކަން ފަށާއިރަށް އެމީހުން ވަރަށް ޝައުގުވެރިކަމާއެކީ އެ ގަނެ ހުސްކުރޭ. ނޫނިއްޔާ މި އިނިޝިއަލް ޕަބްލިކް އޮފަރެއް ނޫނަސް، އެ ހަމަ އެ ސެކަންޑް ހޭންޑް އެ ހިއްސާއެއްވިޔަސް އެ އެއްކަލަ މި ސްޓޮކް އެކްސްޗޭންޖުގަ ނޫނިއްޔާ ސްޓޮކް މާކެޓުގަ އެ ހިއްސާ އަބަދުވެސް އެ ޑިމާންޑް އޮވެ އެ ކަންތައް އެބަވޭ. ދިވެހިރާއްޖޭގަ އަދި މިއުޅެނީ އެކަން މި ވައިގަ ނުހިފައިގެން އަސްލު ހަގީގަތުގަ. ވަރަށް މަދު ކުންފުންޏަކުން މި ހިއްސާގެ ބާޒާރުގަ ލިސްޓްކޮށްފަވެސް މި ހުރީ. އެކަމަކު ކައިރީގަ ޖެހިގެން މި މިސާލަކަށް އިންޑިއާ ކަހަލަ ތަނެއްގެ އެމީހުންގެ އެ އޮންނަ މި ވާހަކަޔަކީ ސެންސެކްސް، އެއީ ބޮމްބޭ ސްޓޮކް އެކްސްޗޭންޖްގެ އިންޑެކްސް ސެންސެކްސް އަބަދުވެސް އެ ދަށްވެފަ މަތިވެފަ އެ ގޮތަށް އުޅޭނެ. އެ މާނަޔަކީ އެ މި ކަސްޓަމާސް އެ ހިއްސާ ގަންނަ މީހުން އެބަ ތިއްބޭ. ހިއްސާ ގަންނަ މީހުން ގިނަ ވީމާ އެއްކަލަ ކުންފުނިތަކުން އެއްކަލަ ލިސްޓް ކުރާ މިންވަރު ވެސް އިތުރުވޭ. އެހެންވީމަ ވާގޮތަކީ ވަރަށް ބޮޑު މާކެޓެއް އެބަ އުފެދޭ އެކަމަށް. އެކަމަށް ބައެއް ގައުމުތަކުގެ އެ ހިއްސާގެ އެހާ ބޮޑު މާކެޓެއް ނޯވޭ. އެހެންވީމަ މި އިންވެސްޓް ކުރާ މީހުންނަށް ކުންފުނިތަކަށް މި ތަންކޮޅެއް ފަސޭހަ އެއްކަލަ ބޮޑު މާކެޓެއް، ހިއްސާގެ ބާޒާރުގަ މި ބޮޑު މާކެޓެއް އޮންނަ ތަނެއްގަ ވެއްޖިއްޔާ ތަންކޮޅެއް ވަރަށް ފަސޭހަ އެ މީހުންނަށް އިންވެސްޓް ކޮށްގެން މި އެ ފައިސާ ހޯދައިގެން އެ މަސައްކަތް ފަށަން. އަނެއްބައި ގައުމުތަކުގަ އުނދަގޫވޭ. އެއީ މި ދަންނަވާ ވާހަކައެއް. ސާފުވެއްޖެތޯ؟ ސާފުވެއްޖެ. އާދެ. ދެން އޮތް ކަމަކީ ލޯނު ނަގައިގެން މިފަދަ އިންވެސްޓްމަންޓްތައް ކުރުން ހިމެނޭ. އެއީ މި ލޯނުވެސް ބައެއް ގައުމުތަކުން ވަރަށް ފަސޭހަ ލޯނު ދޭން. އަނެއްބައި ގައުމުތަކުގަ ވަރަށް އުނދަގޫ ލޯނު ހޯދަން. މިސާލަކަށް މި އަޅުގަނޑަށް ދެން ތަޖުރިބާ ކުރެވިފަ ހުރީ ދެން މި އިންޑިއާ، ލަންކާ. ދެން އަޅުގަނޑަކަށް ނުދެވޭ އަދި މި މާ ގިނަ ގައުމުތަކަށް. މިސާލަކަށް އެމީހުން، އަޅުގަނޑުމެން ގޮސް މި ސިމެއް ނަގައިގެން ވެސް އަސްލުގަ ދުވާލަކު ތިން ހަތަރު ފަހަރަށް ގުޅާނެ ބޭންކުން ވެސް ލޯނު ދޭން. އެމީހުން ބޭނުން ލޯނު ދޭން. މިވެނި ވައްތަރެއްގެ ލޯނެއް އެބައޮތޭ، މިވެނި ވައްތަރެއްގެ ލޯނެއް އެބައޮތޭ. އެހެން މީތި ނަގަން ވީ ނޫންހޭ، އޭތި ނަގަން ވީ ނޫންހޭ. އެމީހުން އެބަ ބޭނުންވޭ ލޯނު ދޭން. އެހެންވީމަ އެކަހަލަ ގައުމުތަކުގަ ތަންކޮޅެއް ފަސޭހަ ގޮތްތަކެއް އެބަހުރޭ. އެހެންނަމަވެސް މިސާލަކަށް ދިވެހިރާއްޖޭގަ އަޅުގަނޑު ވާހަކަ ދައްކާލި މީހަކު ބުނީ ކިހިނެއްހޭ ލޯނު ނަގާނީ ތިމަންނަ. ފުރަތަމަ ލޯނު ނަގަން ވެއްޖިއްޔާ އެބަ ޖެހޭ 30% އޭގަ އިކުއިޓީ ހުންނަ. އެ 30% ވެސް އިކުއިޓީ ނެތިގެން މި ލޯނަކަށް މި ދަނީ. އެހެންވީމަ އިކުއިޓީ ބޮޑުވާ ވަރަކަށް ލޯނު ނެގޭ މީހާގެ މި، ކީކޭތޯ ދަންނަވާނީ، އެ މީހުން އެބަ މަދުވޭ، ލޯނު ނެގޭ މީހުން. ލޯނު އެ ރިކުއަރމަންޓް ހަމަވާ މީހުން އެބަ މަދުވޭ. އެހެންވީމަ އުނދަގޫވޭ ދެން ތިބި ބާކީ ތިބި އެންމެންނަށް ލޯނު ނަގަން. މި ދަންނަވާ އެއްޗެއް ސާފުވެއްޖެ ދެއްތޯ؟ އާދެ. އެހެންވީމަ، މި ބައެއް ކުންފުނިތަކުން އެބަ ވިސްނާ މި ގައުމުގަ އަސްލު މި އިންވެސްޓް ކޮށްފިއްޔާ ފަސޭހަ ވާނީ ލޯނު ހޯދަން. މި ސަރުކާރުތަކުން ވެސް އެބަ ހުރޭ، އެ ގައުމުތަކުގަ އިންވެސްޓް ކުރީމާ، މި އެ ވިޔަފާރިތަކަށް ފަސޭހައިން ލޯނު ދޭ ނިޒާމެއް ކަނޑައަޅާފަ. އެއީ ސަބަބަކީ، ވާހަކައަކީ ތަރައްގީ މި އަންނަނީ ވިޔަފާރިތައް އެ ގައުމެއްގަ އިތުރުވީ މިންވަރަކަށް. ލިވިން ސްޓޭންޑަޑް، އަޅުގަނޑުމެން މި ކިޔާ ލިވިން ސްޓޭންޑަޑް، ދިރިއުޅުމުގެ ފެންވަރު، އަޅުގަނޑުމެން އޭގެ ޑެފިނިޝަންއަކަށް ދާއިރުގަ މި އޮންނަނީ ހަގީގަތުގަ، މި ކީކޭ ދަންނަވާނީ، amount of goods, quality and quantity of goods that can be bought by people. އެ މާނައަކީ ވާހަކައަކީ މި އެ މީހުންނަށް، އެ މުޖްތަމަޢުގަ އުޅޭ މީހުންނަށް ގަނެވޭ މުދަލުގެ ކޮލިޓީއާ ފެންވަރާ އެ މުދަލުގެ، ވާހަކައިގެ މިންވަރު. ބައެއް މުޖްތަމަޢުތަކުގެ ގަނެވޭ މުދަލުގެ މިންވަރު ވަރަށް މަދު. އަނެއްބައި ގައުމުތަކުގެ ގަނެވޭ މުދަލުގެ މިންވަރު ވަރަށް ގިނަ. އެއްބައި ގައުމުތަކުގަ އެ ގަންނަ މުދަލުގެ، އެ މުޖްތަމަޢުގަ އުޅޭ މީހުން ގަންނަ މުދަލުގެ ފެންވަރު ވެސް ވަރަށް ދަށް. އެހެންވީމަ ވާގޮތަކީ މިސާލަކަށް އަޅުގަނޑުމެން މި ކިޔަނީ ޖަޕާނުގެ ލިވިން ސްޓޭންޑަޑް، ދިރިއުޅުމުގެ ފެންވަރު ރަނގަޅުވާނީ ދިވެހިރާއްޖެއަށްވުރެ. މި ބުނާ ވާހަކަޔަކީ، އަސްލުގަ މި ބުނާ ވާހަކަޔަކީ ޖަޕާނު މީހުންނަށް ދިވެހިންނަށްވުރެ ފެންވަރު ރަނގަޅު މުދާ ތަކެތި ލިބެން އެބަ ހުއްޓޭ. އެމީހުންނަށް ގަނެވޭ މިންވަރު ދިވެހިންނަށްވުރެ ގިނަވާނޭ. އެއީ މި ބުނާ ވާހަކަޔަކީ. ސާފުވެއްޖެތޯ؟ އެހެންވީމަ، މި ތަރައްގީ މި އަންނަނީ ހަގީގަތުގަ އެއްކަލަ ކުންފުނިތައް، ވިޔަފާރިތައް ގިނަވީމަ. އެއްކަލަ ޖަޕާނުގަ މި ވާގޮތަކީ ލިވިން ސްޓޭންޑަޑް މި މަތިވީ ހަގީގަތުގަ ވިޔަފާރިތައް ގިނަވީމަ. ދިވެހިރާއްޖޭގަ ލިވިން ސްޓޭންޑަޑް އަދި އެހާވަރަށް ނުގޮސްގެން މިއުޅެނީ ދިވެހިރާއްޖޭގަ އެ ވިޔަފާރިތައް އެހާ ގިނަ ނޫނީމަ. އެމަ، ދިވެހިރާއްޖެ މިސާލަކަށް ވިޔަފާރި މި ޝައުގުވެރިކޮށް ނޫނީ ގެންނަން ބޭނުންވާ ކަމަށް ވަންޏާ، ދިވެހިރާއްޖޭގެ ސަރުކާރު މިސާލަކަށް ދޭންޖެހޭނެ ފަސޭހައިން ލޯނު ލިބޭނެ އިންތިޒާމެއް، ފަސޭހައިން އެމީހުންނަށް މި މާލީ ގޮތްތައް، ފައިނޭންޝަލް ފެސިލިޓީސް އެމީހުންނަށް ލިބޭ ގޮތްތައް ހަމަޖައްސާދޭން ޖެހޭނެ. އެގޮތުން އެކަން ލޯނު ދިނުން ވެސް ފަސޭހަ ކޮށްފަ ހުންނާނެ ބައެއް ގައުމުތަކުން. އެހެން ވީމާ އެއްކަލަ މި ކުންފުނިތަކުން، ބައިނަލްއަގްވާމީ ކުންފުނިތަކުން އެ ގައުމުތަކުގަ އިންވެސްޓް ކުރަން ބޭނުންވާނެ. ދެން ވިޔަފާރީގެ ހުއްދަ ލިބުން. ވިޔަފާރީގެ ހުއްދަ ލިބުމުގަ ވެސް ބައެއް ގައުމުތަކުގަ ވަރަށް އުނދަގޫ ވާނެ ވިޔަފާރީގެ ހުއްދަ ހޯދުން. އަނެއްބައި ގައުމުތަކުގަ ވަރަށް ފަސޭހަ ވާނެ ވިޔަފާރީގެ ހުއްދަ ލިބުން. މި އޮންނާނެ މި ވޯލްޑް ބޭންކުން ތައްޔާރު ކުރާ މި ޑުއިން ބިޒްނަސް، ޑުއިން ބިޒްނަސްގެ އިންނާނެ ހަމަ މި ހުރިހާ ކަމަކަށް އަލިއަޅުވާލާފަ އެމީހުން ކޮންމެ އަހަރަކު ނެރޭނެ ރިޕޯޓުގަ. ރިޕޯޓުގަ ފާހަގަކުރާނެ މިސާލަކަށް ކޮން ގައުމުތަކެއްތޯ އެންމެ ފަސޭހައީ ހުއްދަ ހޯދަން، ކޮން ގައުމުތަކެއްގަތޯ އެންމެ ފަސޭހައީ ވިޔަފާރި މި ލޯނު ހޯދަން، ހިއްސާގެ ބާޒާރު، ހިއްސާ ގަނެ ވިއްކަން އެންމެ ފަސޭހައީ ކޮން ގައުމު. މި ހުރިހާ ކަމަކަށް އަސްލުގަ ބަލާފަ އޮންނާނެ. އެމަ، މި މުހިއްމު ކަމެކޭ މި ދަންނަވަނީ ބައިނަލްއަގްވާމީ ކުންފުނިތަކުން އަނެއް ގައުމަށް ދާން ބަލާއިރުގަ އެ ގައުމުގަ ވިޔަފާރީގެ ހުއްދަ ލިބުން ފަސޭހަތޯ ނޫނީ ނޫންތޯ. އެ ފަސޭހައްޔޭ އެ ގައުމަކަށް ދާނެ، ނޫނިއްޔަކާ ނުދާނެ. ދެން އޮތީ ވިޔަފާރި ހިންގުން ރަނގަޅަށް ބެލެހެއްޓުން. ބައެއް ގައުމުތަކުގަ އެހާ މި ފަރުވާލެއް ނުހުންނާނެ މީހުންގެ، ދެން ހަމަ މީހުންތަކެއް އުޅޭނެ. ދެން އެ ކަހަލަ ގައުމުތަކަށް އަސްލުގަ ޖެހޭނީ މި އެ ރަނގަޅަށް ވިޔަފާރި ބަލަހައްޓާ ކަމަށް ވަންޏާ ހަމަ ރަނގަޅު މީހުން ކޮންމެސް އެހެން ތާކުން ގެންނަން ޖެހޭނީ. އެހެންނޫންތޯ؟ އެކަމަކު އެހެން އަނެއްބައި ގައުމުތަކުގަ ވަރަށް ރަނގަޅު މީހުން ވެސް ލިބޭނެ، ވަރަށް ރަނގަޅަށް ވިޔަފާރި ހިންގާ ބެލެހެއްޓޭނެ، ނިޒާމުތައް ވެސް އެގޮތަށް ކަނޑައެޅިފަ ހުންނާނެ. އެހެންވީމަ އެކަހަލަ ގައުމުތަކަށް ދާ ކުންފުނިތައް، މި އެކަހަލަ ގައުމުތަކުގަ އިންވެސްޓް ކުރާ ކުންފުނިތައް ގިނަވާނެ. ދެން ތަކެތީގެ ކޮލިޓީ ދެމެހެއްޓުން. މީވެސް މި އެހެން ގައުމުތަކުގަ އިންވެސްޓް ކުރާ އެއް ސަބަބު ތަކެތީގެ ކޮލިޓީ ދެމެހެއްޓުން. ކޮލިޓީ މި ވާގޮތަކީ ބައެއްފަހަރު މި ޓްރާންސްޕޯޓް، ދަތުރުފަތުރު، ދަތުރު ދިގުވީމާ ވެސް ކޮލިޓީއަށް އެބަ އަސަރު ކުރޭ. އަނެއްބައިފަހަރު އެކަލަ ލިބޭ މި ސަޕްލައި ނޫނިއްޔާ އެ އުފައްދަން ބޭނުންކުރާ މެޓީރިއަލް އެއްގެ ގޮތުން އެ ކޮލިޓީ މިސާލަކަށް އެބަ ތަފާތުވޭ. އެހެންވީމަ، ރަނގަޅު މެޓީރިއަލް ހޯދައިގެން ކޮލިޓީ ދެމެހެއްޓޭ ކަމަށް ވަންޏާ އެތަނެއްގަ ވިޔަފާރި ފަށަން ބޭނުންވާނެ، އިންވެސްޓް ކުރަން ބޭނުންވާނެ. އެހެންވީމަ އެއީވެސް އެއް ސަބަބު. ދެން އެންމެ މައިގަނޑު ދެ ސަބަބު މިއޮތީ އިނގޭތޯ؟ އެންމެ މައިގަނޑު ދެ ސަބަބު. އެއް ސަބަބަކީ ސަޕްލައި ކަށަވަރުކުރުން. ސަޕްލައި އުފައްދަން ބޭނުންވާ މެޓީރިއަލް، އުފައްދަން އެއްޗެއް އުފައްދާއިރުގަ އުފައްދަން ބޭނުންވާނެ ވަސީލަތްތައް ކަށަވަރުކުރުން. އެއީ ވަރަށް މުހިއްމު ކަމެއް. އެހެން ނޫނިއްޔާ ވިޔަފާރި ވަކި ހިސާބަކުން ހުއްޓާލަން ޖެހިދާނެ. އެހެންވީމަ، އެ ވަސީލަތްތައް ހޯދުމަށްޓަކާ ވަސީލަތްތައް ލިބެން އޮންނަ ގައުމެއްގަ މި ސެޓުލްވެގެން އެމީހުން މި އިންވެސްޓް ކޮށްގެން މަސައްކަތް ކުރުން. ދެވަނަ ވާހަކައަކީ، ދެން އޮތް ކަމަކީ، އެންމެ މައިގަނޑު އަނެއް ކަމަކީ، ކަސްޓަމަރުންނާ ގާތުގަ ވިޔަފާރި ކުރުން. މި ދެ ކަންތައް އަސްލުގަ މި ދެ ކަންތަކަށް ރިއާޔަތް ކުރާ އިރުގަ ވަރަށް ގިނަ ކަންތައްތައް މީގެ ތެރޭގަ ހިމެނިގެން ދާނެ. ކަސްޓަމަރުންނާ ގާތުގަ މިސާލަކަށް ވިޔަފާރި ކުރަން އެމީހުން ވިސްނަނީ ހަގީގަތުގަ މިސާލަކަށް ހަލާކުވާ ކަހަލަ އެއްޗެހީގެ ވިޔަފާރި ކުރާ ބައެއް ވެއްޖިއްޔާ އެމީހުން ބޭނުންވާނެ ކަސްޓަމަރުންނާ ކައިރީގަ ތިބެން. އެހެން ނޫނިއްޔާ ވާނެ ގޮތަކީ އެމީހުންނަށް މި އެ އުފައްދާ އެއްޗެއް އެމީހުންނަށް ނުވިކި ހަލާކުވެ ގޮސްދާނެ. ނޫނިއްޔާ މި އެމީހުންގެ މި ހަރަދުތައް ވަރަށް ބޮޑުވެދާނެ ކަސްޓަމަރުންނާ ދުރުގަ ތިބޭ ކަމަށް ވަންޏާ. މިސާލަކަށް ބަލަމާ ހިނގާ މި އިންޑިއާއަކީ މި ނޫނިއްޔާ ޗައިނާއަކީ ދުނިޔޭގެ އެންމެ ބޮޑު ކޮންސިއުމަރ މާކެޓް. ދެވަނައަށް މިއޮތީ އިންޑިއާ. އިންޑިއާއަކީ މިހާރު ޗައިނާއާ ވާދަ ކުރާ ގައުމެއް. ކޮންސިއުމަރ މާކެޓުގެ ގޮތުން ބަލާއިރު ޗައިނާއާ މިހެން ވާދަ ކުރަމުން މިއަންނަނީ. ދެން ބެލެވޭ ގޮތުން ވެއްޖިއްޔާ މިހާރު މި ދެ ގައުމުގެ މިސާލަކަށް އެމީހުންގެ ގާނޫނުތައް މިއޮތް ގޮތުން ވެއްޖިއްޔާ ޗައިނާއަށް ވުރެ އިންޑިއާ ކުރިއަރާ ދާނެ އަސްލުގަ. މި ދަންނަވަނީ ކޮންސިއުމަރ މާކެޓުގެ ބޮޑުމިނަށް ބަލާއިރު. އިނގޭތޯ؟ ކޮންމެހެން އުފެއްދުންތެރިކަމުގެ މިންވަރު، މި ނިސްބަތަކުން ނޫން. ކޮންސިއުމަރ މާކެޓަށް ބަލާ ކަމަށް ވަންޏާ. އެއީ ޗައިނާގެ އެބައޮވޭ މި ވަން ޗައިލްޑް ޕޮލިސީ ކިޔާ ޕޮލިސީ ހަދާފަ، ގާނޫނެއް ހަދާފަ. އެއް ކުއްޖަކަށް ވުރެ އިތުރަށް އެމީހުން ކުއްޖަކަށް ހޯދައިފިއްޔާ ގެންގޮސް ޖަލަށްލާ ކަހަލަ އުސޫލެއް އެމީހުން އެބަ ގެންގުޅޭ. އެކަމަކު އިންޑިއާގަ އަދިއެއް ނެތް އެކަހަލަ ގާނޫނެއް ހަދާފައި. އެހެނަސް ބައެއް ހިސާބުތަކުގަ މި ފެމިލީ ޕްލޭނިންގެ ކަންތައްތައް ވަރަށް މަތީ ދަރަޖައަކަށް އެބަހުރޭ. މި ދަންނަވާ ވާހަކަޔަކީ މިކަހަލަ އުސޫލުތަކެއް ދެ ގައުމުގެ ތަފާތުތަކެއް ހުރީމާ، އެކަލަ އިންޑިއާގެ އާބާދީ އެބަ ބޮޑުވޭ ޗައިނާއަށް ވުރެ. އެހެންވީމަ، އެމީހުން ތަންކޮޅެއް ކޮންސިއުމަރ މާކެޓް ތަންކޮޅެއް ފުޅާވެގެން ހިނގާދާނެ. އެހެންވީމަ، ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ، މިސާލަކަށް އިންޑިއާ، އެއީ އެމީހުންގެ ކަސްޓަމަރުން ކަމަށް ވާކަމަށް ވަންޏާ، އެމެރިކާގެ މިސާލަކަށް މި ކުންފުންޏެއް އުފައްދައިގެން މިއުޅެނީ، މި އޭސްއަކީ އެމެރިކާގެ ބައެއް ހެން ހީވަނީ ދެއްތޯ؟ މިސާލަކަށް އެމީހުންނަކީ ހާޑްވެއާ އުފައްދާ ބައެއް. ހާޑްވެއާ އުފައްދާ ބައެއް. މިސާލަކަށް ބަލަމާ ހިނގާ އެމީހުން އުފައްދަން ފެށީ ފަރުނީޗަރު. ފަރުނީޗަރު އުފައްދާ ކަމަށް ވަންޏާ، އެމެރިކާގެ ފަރުނީޗަރު ބޮޑު އަލަމާރިތަކެއް ޖަހައިގެން އިންޑިއާއިން އޭތި ގެންނަ ކަމަށް ވަންޏާ، އޭގެ ޚަރަދު ވަރަށް ބޮޑުވާނެ ދެއްތޯ؟ އެހެންވީމަ އެކަން އެބަ ކުޑަކުރެވޭ އިންޑިއާގަ ސީދާ ކަސްޓަމަރުން ކައިރީގަ ކަސްޓަމަރުންތަކުގެ ތެރޭގަ އެއްކަލަ ފެކްޓްރީ ހެދީމަ، ނޫނިއްޔާ އެއްކަލަ ވަޑާންގެ ހެދީމަ، އެ ހަރަދު ވަރަށް ކުޑަވޭ އެބަ. ހަމަ އެއްކަލަ މި ވަޑާންގޭގަ އޭތި އަލަމާރި ޖަހާފަ، ދެން ހުރި ފިހާރައަށް ވިއްކަން ލެވޭ ތަން އެބަ އާދެ. ހަގީގަތުގަ ވަރަށް ބޮޑު ތަން އެބަ މި ހަރަދު ކުޑަވެގެން ދޭ. އެ ކަސްޓަމަރާ ގާތުގަ އެ ވިޔަފާރި ކުރަން ފެށީމަ ނޫނީ. އެހެންވީމަ، މިކަހަލަ ކަންތައް މިހެން ހުރީމާ، ބޭނުން ވަނީ ކުންފުނިތަކުން އަނެއް ގައުމުގަ ނޫނީ އެހެން ގައުމުތަކުގަ އިންވެސްޓް ކުރަން ބޭނުން ވަނީ މިކަހަލަ ކަންތައް ކުރީމަ. ދެން މީގެ ތެރޭ އިތުރަށް އަސްލުގަ، މީގެ ތެރޭ ނުހިމެނި މިއޮތް ކަމެއް އަސްލު ހަގީގަތުގަ ޚަރަދުގެ ވާހަކަ ދެއްތޯ؟ އެކަމަ ޚަރަދުގެ ވާހަކަ ހުރިހާ ބޭފުޅުން ފާހަގަ ކުރައްވާފި. މި ލޭބަ ކޮސްޓް ދަށްވުމާ، އެހެން ޚަރަދުތައް ކުޑަވުމާ، ސަޕްލައި ކޮސްޓް ދަށްވުމާ، އެޖެންސީ ކޮސްޓް ދަށްވުމާ، މި ހުރިހާ ކަންތައް ވެސް އެބަ ހިމެނޭ. އެހެންވީމާ، އިތުރު ސުވާލެއް މިވަގުތު ނެތިއްޔާ، ދެން ދާނީ ބްރޭކަކަށް، 5 މިނެޓުގެ ބްރޭކަކަށް. 9:17 މިހާރު. އެހެންވީމާ، ދެން އަންނާނީ 9:18 މިހާރު ވީ. އެހެންމަ 27، 30ގަ. 23ގަ. 23ގަ ސާ. އާދެ. އޭރު 5 މިނެޓް ވާނެ. އާދެ، 23ގަ. އެހެންވީމާ، 25. އެހެންވީމާ 25އަށް ބަލާނެ، 25ގެ އިރާދަކުރެއްވިއްޔާ ފަށާނީ. ދެއްތޯ؟ އާދެ. އޯކޭ. ފިނިކޮށްލާފަ އެއާކޯން ކަނޑާލާ. ފިނިކޮށްލާފަ އެއާކޯން ކަނޑާލާ. މިހާރު ހޭދޯ. ފެށި. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް. ކޮބާ 9:25 ވީ. އެހެންވީމަ އެހެންމަ ތިއްބެވި ބޭފުޅުން އަތް ހިއްލަވާލައްވާ. އެހެންވީމާ އަދި މިހާރު މި ނާންނަނީ އަދި ނެތީ މައުމޫރު، ޢުބައިދުﷲ، ފާރިސް، ޚަލީލް. ދޯ އަޅުގަނޑު އެބައިނީމޭ. އެބައިނީ. އަތް ހިއްލާނުލާތި. އަތް ހިއްލި މީހުން މި. އެހެންމަ ހުރިހާ ބޭފުޅުން. ހިއްލާފިން ސޯ. މިހާރު ފައި ހިއްލަން ރެޑީ ވެގެން މީނީ. އަތް ހިއްލިޔަކަސް އަޅުގަނޑަކަށް ނުފެންނާނެ. ތިތާ އިނދެގެން އަތް ހިއްލީމަ ފެންނާނެ ތިތާ ތިބޭ މީހުންނަކަށްނު. ސޯ އަޅުގަނޑު އަތް ހިއްލާ މީންނަ. އެހެންދާ؟ ލައިން ލޮޑު ދާވަރު ވެއްޖެ ސޯ. ލޮޑު ދާވަރު އެހެން ވެއްޖެ. އަތް ހިއްލާގެން ދެއްތޯ؟ ދެ އަތްވެސް ހިއްލެފަ. އެކަމަކު މީހަކުން ނުފެނޭ އަތް ހިއްލާތަނެއް. ސޯ ތީތިން ނުފެނިދާނެ ފަހަރެއް. ކުލަ އަލިކަމު. ކުލަ އަލިކަމު. އެހެންދޯ؟ އާދެ. ކުލަ އަލިވީމާ އަތް ހިއްލާތަން ނުފެންނަންޏާ އެއީ. އެހެންވީމާ އެއީ ކުލައިގެ މައްސަލައެއްތާ އެއީ. ސޯޔަށް ފެންނަނީ ހިޔަންޏެއް ގޮތަށް. ހިޔަންޏެއް ގޮތަކަށް ނުފެނޭ. ދެން ނޭނގެ ސޯ އެހެން ވެއްޖެ. ކޮބާތޯ ފައި ހިއްލާލަންތަ؟ ފައި ހިއްލާބަ. ހައިޝިޔާ ކޮބާތޯ ހައިޝިޔާ؟ އާދެ، އަޅުގަނޑު އެބައިނީ ސޯ. އެބައިނީ ދެއްތޯ؟ އެހެންވީމާ މިހާރު އަނެއްކާވެސް ތިއްބެވި ހުރިހާ ބޭފުޅުން އަތް ހިއްލަވާލައްވާ. މިހާރު އަތް ހިއްލާފަ ތިބި މީހުން އެގޮތަށް ބަހައްޓާ. ސޯ ކިހިނެއްތަ ހަދަންވީ އަތް ހިއްލަން؟ އަތް ހިއްލަން ހަދަންވީ ގޮތަކީ މިހާރު މި އެޕްލިކޭޝަންގެ އިންނާނެ މި ރެއިޒް ހޭންޑް ކިޔާ ބަޓަންއެއް. ސޯ ޑެސްކްޓޮޕުން އަތް ހިއްލާ ކިޔާދީ. ޑެސްކްޓޮޕުގަ އިންނާނެ. އާދެ. މިހާރު މި ޕާޓިސިޕެންޓްސްގެ މި ތިރީގަ ހުންނާނެ މި އަނެކެއްޗި. އިނގޭތޯ؟ ޕާޓިސިޕެންޓްސްގެ ތިރީގަ މި އިންނަނީތޯ އިންވައިޓް، މިއުޓް އޯލް، މި އަޅުގަނޑަށް ފެންނަނީ މިހާރު ހޯސްޓެއްވީމަ. ފެނިއްޖެ، ފެނިއްޖެ ސޯ. ފެނިއްޖެ ދެއްތޯ؟ ނަސްރުﷲ ޑެސްކްޓޮޕް ހިއްލާލަބަލަ، އޭރުން އޯކޭ ވާ. ޑެސްކްޓޮޕް ހިއްލީމަ ފެންނާ ޑެސްކްޓޮޕް ތިރީގަ ހުންނަ އެއްޗިއްސެއްނު. އޭރުން ފެންނާނީ މޭޒު މަތި. ހުނި ބަހައްޓާފަ ހުރި ތަނެއް ފެންނާނެ ދެއްތޯ؟ ކޮބާތޯ އުބައިދުﷲ؟ އުބައިދުﷲ މިހާރު އެބަ ދެ ނަމެއް. ސޯ އަޅުގަނޑު ޕީސީން ވަދެ އިނީ. ޕީސީން ވެސް ވަދެ މިހާރު އިނީ. އެހެންވީމާ ބަލަމާ ހިނގާ ހުރިހާ ބޭފުޅުން މިހާރު މި ހަމަ އެބަ ތިބި. އެހެންވީމާ އޯކޭ. ހަމަ ހިނގާ ކުރިޔަށްދާ ފަރަމް. މިހާރު އަތްވާޅުވޭ. އަތްވާޅުވޭ. އެހެންވީމަ އަތްތިރިކޮށްލައްވާ. އަތްވާޅުވަންޏާ. އަތްވާޅުވަންޏާ ބާލީހެއް މަތީ އަތް ބާވާލިޔަސް މައްސަލައެއް ނެތް. އާދެ. އެހެންވީމާ ކުރިޔަށް ދާއިރުގަ މިހާރު މިއޮތީ އަޅުގަނޑުމެން ނިންމާލީ މި ހިސާބަށް ދެއްތޯ؟ އެހެންވީމަ ދެން މިއޮތީ މި ވާހަކަ ކުންފުނިތައް އީތޯސެންޓްރިކުން ޖިއޯސެންޓްރިކަށް ބަދަލުވުން. މީގެ ކުޑަކޮށް މިއަށް އެބަ އަސްލުގަ ވާހަކަ ދައްކާލާ އިތޯސެންޓްރިކަކީ ކޮބާތޯ، ޖިއޯސެންޓްރިކަކީ ކޮބާތޯ، އެ ބަލާލާފަ އަސްލުގަ މި ސްލައިޑަށް އަންނާނެ. އެހެންވީމަ އެ ސްލައިޑްތައް މި ކުރީގަ މިހުރީ. އެހެންވީމާ، މިހާރު މިއޮތީ ކުރެހުމެއް، ހަތަރު ވައްތަރެއްގެ ކުރެހުމެއް މިއޮތީ. އިނގޭތޯ؟ އެކެއްޗަކީ އެތްނޯސެންޓްރިކް، އެއީ އެތޯސެންޓްރިކް. ދެން މިއޮތީ ޕޮލިސެންޓްރިކް ކިޔާ ވައްތަރެއް. ދެން މިއޮންނަނީ ރިޖިއޯސެންޓްރިކް. ދެން މިއޮންނަނީ ޖިއޯސެންޓްރިކް. އަޅުގަނޑުމެން މި ތަފާތު މި ކުރަނީ އަސްލުގަ މީގަ މި ބަލާލަނީ މި ދެ ބާވަތަށް. މި ބާވަތާ، މި ބާވަތާ. ޖިއޯސެންޓްރިކާ، އެތްނޯސެންޓްރިކާ. އެހެންވީމަ މި އެތްނޯސެންޓްރިކް މި ވާގޮތަކީ ހަގީގަތުގަ މި އެމީހުންގެ ހަމަ ސޭމް ނެޝަނަލިޓީ، އެ ގައުމެއްގެ، ވަކި ގައުމެއްގެ މީހުންނަށް ނޫނިއްޔާ ޕޭރަންޓް ކުންފުނި، ޕޭރަންޓް ކުންފުނި، މިސާލަކަށް އެމެރިކާގެ ކުންފުންޏެއް ވެއްޖިއްޔާ، ހަމަ ސީދާ އެމެރިކާ މީހުން އެމީހުން ނަގާނީ ސްޓާފުންގެ ގޮތުގަ. އެމީހުންގެ މުވައްޒަފުންގެ ގޮތުގަ ނަގާނީ ހަމަ ސީދާ އެމެރިކާ މީހުން. އެއީ އެތްނޯސެންޓްރިކަކީ. ދެން މިއޮންނަނީ ޕޮލިސެންޓްރިކް އެޕްރޯޗް. ޕޮލިސެންޓްރިކަކީ ހަގީގަތުގަ އެމީހުން މީހުން ނަގާނީ ހަގީގަތުގަ nationals of the host country. މިސާލަކަށް ބަލަމާ ހިނގާ، އެމެރިކާ ކުންފުންޏަކުން ދިވެހިރާއްޖޭގަ މި އިންވެސްޓް ކުރި ކޮށްގެން އެމީހުން މި ގެންދަނީ، ބަލަމާ ހިނގާ، މި މިސާލަކަށް އުރީދޫ. އުރީދޫއަކީ ބައިނަލްއަގްވާމީ ކުންފުންޏެއް. އުރީދޫއަށް ބަލާއިރުގަ އެ ކުންފުނި އެކި ގައުމުތަކުގެ އެބަހުރި. އެ ކުންފުނީގެ މި މައި އޮފީސް، ޕޭރަންޓް ކުންފުނި މި އޮންނަނީ ހަގީގަތުގަ ކޮން ގައުމެއްތޯ؟ ބަހުރޭންގަތޯ ނޫނިއްޔާ؟ ކުވޭތުގަ. ކުވޭތެއް ނޫން، ކުވޭތެއް ނޫން. މި އަޅުގަނޑުމެން ސިޔާސީ ގުޅުން ކަނޑާލީ ކޮން ގައުމަކަށްތޯ އެންމެ ފަހުން؟ ގަތަރު. ގަތަރު. އާދެ، ގަތަރު ކުންފުންޏެއް. ގަތަރު ކުންފުންޏެއް އެއީ މި އުރީދޫއަކީ. އެމީހުންގެ އެއްކަލަ ވަތަނިއްޔާ އިންޓަރނޭޝަނަލް، އެމީހުންގެ މައި ކުންފުންޏަކީ. މިހާރު ދިވެހިރާއްޖޭގަ އުރީދޫ އެބައޮތް. އެހެންވީމާ، މި މީހުން މި ހަދާ ގޮތަކީ، އެ ޕޮލިސެންޓްރިކް ވެއްޖިއްޔާ، މި ހަދާ ގޮތަކީ ހަމައެކަނި ދިވެހިންނޭ މުވައްޒަފުންގެ ގޮތުގަ ތިބޭނީ. އެތްނޯސެންޓްރިކް ވެއްޖިއްޔާ، ހަމައެކަނި ގަތަރު މީހުންނޭ އެ މުވައްޒަފުންގެ ގޮތުގަ ތިބޭނީ. ޕޮލިސެންޓްރިކް ވެއްޖިއްޔާ، ހަމައެކަނި ދިވެހިންނޭ މުވައްޒަފުންގެ ގޮތުގަ ދިވެހިރާއްޖޭގެ މަސައްކަތް ކުރާނީ، ދިވެހިރާއްޖޭ ކުންފުނީގަ. ދެން ޖިއޯސެންޓްރިކް މި ވާގޮތަކީ، މީގަ މި ބަލަނީ އެންމެ ރަނގަޅު ކޮލިފައިޑް މީހާޔަށް. މީގަ ކޮންމެހެންނެއް ނުބަލާ އެމީހުންގެ ގައުމަކަށް، އެމީހުން ނިސްބަތްވާ މި ރީޖަންއަކަށް، ސަރަހައްދަކަށް، އެއީ އޭޝިޔާ މީހެއް ކަމަށް ވިޔަސް، ޔޫރަޕް މީހެއް ކަމަށް ވިޔަސް، އަރަތްބެއް ކަމަށް ވިޔަސް މައްސަލައެއް ނެތް. އެންމެ ކޮލިފައިޑް މީހާ އެއީ ވަޒީފާ ދޭން ޖެހޭ މީހާ. އެއީ ޖިއޯސެންޓްރިކް އެޕްރޯޗްގެ މި އޮންނަ ކަމަކީ. ދެން މި އޮންނަނީ ރިޖިއޯސެންޓްރިކް. ރިޖިއޯސެންޓްރިކް އެޕްރޯޗަކީ އަސްލުގަ އެ ސަރަހައްދެއްގަ ހިމެނޭ، އެ ވަކި ސަރަހައްދެއްގަ ހިމެނޭ މީހުންނަށް ވަޒީފާ ދޭ. އެހެންވީމަ، އަޅުގަނޑުމެން މިހާރު މި އެތްނޯސެންޓްރިކާ، ޖިއޯސެންޓްރިކާ. އާދެ. އެމަ މި ތަފާތު މިހާރު އެނގިއްޖެތޯ ހުރިހާ ބޭފުޅުންނަށް؟ އެތްނޯސެންޓްރިކް މި ވާގޮތާ، ޖިއޯސެންޓްރިކް މި ވާގޮތާ. އެހެންވީމާ، ދެން މި ސްލައިޑަށް އައިމަ ފަސޭހަވާނެ މިހާރު، މި ފަހުމުވާން ފަސޭހަވާނެ. އެތްނޯސެންޓްރިކް ނޫނީ އެ އެޕްރޯޗުން ޖިއޯސެންޓްރިކް އެޕްރޯޗަކަށް ބަދަލުވި. 1950 ނޫނީ 1960އާ ދޭތެރޭގަ އަހަރުތަކުން ފެށިގެން ގޮސް ބައިނަލްއަގްވާމީ ކުންފުނިތަކުން ގެންގުޅުނު އުސޫލަކީ މައި ކުންފުނިން ކަންކަން ކޮންޓްރޯލް ކޮށްގެން ނިންމުންތައް ނިންމައިގެން އެހެން ގޮފިތަކަށް ވެސް ހިންގުމުގެ އުސޫލު. އެ ވާހަކަ އެ އުސޫލަކީ މި އޭގެ ބޮޑަށް މިއޮންނަނީ އެތްނޯސެންޓްރިކް އެޕްރޯޗެއް އެމީހުން ގެންގުޅުނީ. އެހެންނަމަވެސް ފަހުގެ ކުންފުނިތަކުން އެ އުސޫލުތައް ދޫކޮށްލާފަ، އެކަލަ އެތްނޯސެންޓްރިކް އެޕްރޯޗް ދޫކޮށްލާފަ، ޖިއޯސެންޓްރިކް އެޕްރޯޗަކަށް ބަދަލުވީ. އިނގޭތޯ؟ އަޅުގަނޑުމެންނަށް މިހާރު އެބަ އެނގޭ ޖިއޯސެންޓްރިކް ކޮބާ؟ ޖިއޯސެންޓްރިކަކީ ހަގީގަތުގަ އެކަނި ކޮލިފައިޑް މީހާ. ކޮލިފައިޑް މީހާ. ކަމަށް ކޮލިފައިޑް މީހުން. އެތްނޯސެންޓްރިކް ވާގޮތަކީ ހަމަ ސީދާ އެ ކުންފުނީގެ ގައުމުގެ މީހާޔަށް ކޮންމެ އެންމެ ކޮލިފައިޑް ނޫން މީހާ ކަމަށް ވިޔަސް މައްސަލައެއް ނެތް. އެ ގައުމުގެ މީހާ ވެއްޖިއްޔާ އެންމެ މޮޅު މީހާ. ހަމަ އެގޮތަށް މި ވިޔަފާރި ކުރަމުން ކުރަމުން އައިސް މި ފަހުން މި ބަދަލުވީ އެ ކޮލިފައިޑް މީހާއަށް ވަޒީފާ ދޭ އުސޫލަށް. އެހެންވީމާ، ދެން މިއޮތީ ބިޒްނަސް ސްޓްރެޓެޖީސް. އަޅުގަނޑުމެން މިހާރު 9:37. ކިތައް ސްލައިޑް ބާކީ އެބަ؟ މިހާރު ބާކީ އޮތީ، އާދެ. އެކެއް، ދޭއް، ތިނެއް، ހަތަރެއް، ފަހެއް، ހައެއް، ހަ ސްލައިޑް ދެން ބާކީ އޮތީ. ނިންމާލެވިދާނެ ކަންނޭނގެ. އެހެންވީމަ ނިންމާލެވޭނެ މިރޭ އިރާދަކުރެއްވިއްޔާ. ދެން ބާކީ އޮތީ ދެ ބައެއް. އެ ދެ ބައި ނިންމާލީމަ ދެން ނިމޭނެ. ފުރަތަމަ ބަޔަކީ މި ބިޒްނަސް ސްޓްރެޓެޖީސް، އިސްތިރާޖީތައް، ވިޔަފާރީގެ އިސްތިރާޖީތައް. ބިޒްނަސް ސްޓްރެޓެޖީއޭ އަޅުގަނޑުމެން މި ބުނާ ވާހަކަޔަކީ ހަގީގަތުގަ ކޮންމެ މުއައްސަސާއެއް ވެސް އެ މުއައްސަސާގެ އަމާޒުތަކަށް ނޫނީ މަޤްޞަދުތައް ހާސިލް ކުރުމަށްޓަކާ މަސައްކަތް ކުރުމަށް ކަނޑައެޅިފަ ހުންނަ އުސޫލުތައް. އެ އުސޫލުތަކަށް އަޅުގަނޑުމެން މި ކިޔަނީ ސްޓްރެޓެޖީތަކެއް. އެ އިސްތިރާޖުތައް ވާހަކަޔަކީ ބޭނުން ކުރީމާ އެ މަޤްޞަދެއް ހާސިލް ވާނީ. އެގޮތަށް ހުންނަ އުސޫލުތަކަށް ކަންކަން މި ގެންދާ ގޮތްތަކަކަށް އަޅުގަނޑުމެން މި ކިޔަނީ އިސްތިރާޖު ނޫނީ ސްޓްރެޓެޖީތަކެއް. އެހެންވީމަ އޭގެ ތެރޭގެ ބިޒްނަސް ސްޓްރެޓެޖީތަކުގެ ތެރޭގެ އެބަ ހިމެނޭ ހަތަރު ވައްތަރެއްގެ ސްޓްރެޓެޖީ. ހަތަރު ވައްތަރެއް. ފުރަތަމަ ކަމަކީ، ފުރަތަމަ އެއްޗަކީ މި ވާހަކަޔަކީ އަޅުގަނޑު ފުރަތަމައޭ ދެންނެވިޔަސް މި ކޮންމެހެން މި ގްރޯތް ސްޓްރެޓެޖީ މިސާލަކަށް މީއަކީ ފުރަތަމަ ސްޓްރެޓެޖީއެއް ނުވެދާނެ. ބައެއް ބޭފުޅުންނަށް ހަމަ މީގަ ވަކި ތަރުތީބެއް އެހެން ނޯވޭ. އެހެންނަމަވެސް މިރޭ މި ކިޔާދޭއިރު، ކިޔަވާދޭއިރުގަ އަސްލުގަ މި ފުރަތަމަ ސްޓްރެޓެޖީއެކޭ މިއޮތީ ގްރޯތް ސްޓްރެޓެޖީ. އެހެންވީމަ ގްރޯތް ސްޓްރެޓެޖީގަ މި ވާގޮތަކީ އަލަށް އުފެއްދުމެއް އުފައްދައިގެން އަލަށް ތައާރަފް ކުރުމަށްޓަކާ މިހާރު ހުރި ޕްރޮޑަކްޓްތައް ނޫނިޔާ މިހާރު މި އުފައްދަމުން ގެންދާ އުފެއްދުންތަކަށް ބަދަލު ގެނެސް، ގަންނަ ފަރާތްތަކުގެ ހިތްހަމަޖެހުމާ ޝައުގުވެރިކަން ދެމެހެއްޓުމަށްޓަކާ މި ގެންގުޅެވިދާނެ ސްޓްރެޓެޖީއެއް ގްރޯތް ސްޓްރެޓެޖީއަކީ. ގްރޯތް ސްޓްރެޓެޖީގެ މާނަ، ގްރޯތްގެ މާނައަކީ ވާހަކަޔަކީ، ހުރި ވަރަށް ވުރެ ފުޅާކުރުން، ބޮޑުކުރުން. އެއްތޯ؟ އެހެންމަ ވިޔަފާރި ވެސް އަސްލުގަ އެ ސްޓްރެޓެޖީ ބޭނުން ކުރާ ކަމަށް ވަންޏާ، މި ވިޔަފާރި ފުޅާ ކުރުމަށްޓަކާ ބޭނުންވަނީ އިތުރަށް ކަސްޓަމަރުން ގެނައުން. އެހެންމަ އިތުރަށް ކަސްޓަމަރުން ގެނެވޭނެ ގޮތްތައް މި ހޯދަން މިޖެހެނީ. މިސާލަކަށް މިހާރު ހުރި ޕްރޮޑަކްޓްތަކަކީ، މިހާރު ހުރި ޕްރޮޑަކްޓްތަކުގެ ތެރެއިން ކަސްޓަމަރުން އެހާ ގަޔަކާ ނުވޭ މިވަނި ޕްރޮޑަކްޓްތަކަކަށް. އެހެންވެއްޖެ އެ އެއްޗިތައް ބަދަލު ކުރާށޭ އެހެން ޕްރޮޑަކްޓްތަކަށް. ބަދަލުކޮށްގެން ކަސްޓަމަރުން އިތުރު ކުރާށޭ. އެހެންމަ އެއަށް ގްރޯތް ސްޓްރެޓެޖީ މި ކިޔަނީ. ދެން މި އޮންނަނީ ޕްރޮޑަކްޓް ޑިފަރެންޝިއޭޝަން ސްޓްރެޓެޖީ. އެއީ ބާޒާރުގަ ހުންނަ އެހެން އުފެއްދުންތަކާ ކޮންމެވެސް ގޮތަކުން އެ ކުންފުނީގެ އުފެއްދުން ތަފާތު ކޮށްގެން ވިއްކަން މި ގެންގުޅެނީ. މިސާލަކަށް، މީ އެންމެ އާންމު އެއްޗަކީ ބްރޭންޑް. ބްރޭންޑް ކޮށްގެން މި ގެންގުޅެނީ. އެންމެ އާންމު އެއްޗަކީ އެކަލަ ބްރޭންޑް ކުރުން. ބްރޭންޑް ކުރީމަ އެ ތަފާތެއް އެބަ އާދޭ. ދެއްތޯ؟ އެކެއްޗެއް އަޅާފަ ހުއްޓަސް އެ ބްރޭންޑް ތަފާތު ވެއްޖިއްޔާ އެބަ ތަފާތުވޭ. މިސާލަކަށް ކުރީރޭ ވާހަކަ ދެއްކެވުނު ދިއްގަރު ރިހާކުރުގެ ވާހަކަ ދެއްތޯ؟ އެއީ ހަމަ މި ވިއްކުމަށްޓަކާ މިސާލަކަށް އެބަ ބޭނުން ކުރޭ އެ ނަން އެ އެއްކަލަ ޑިފަރެންޝިއޭޓް ކޮށްލަނީ. ޑިފަރެންޝިއޭޓް ކޮށްލަނީ އެ ކޮންމެ އެއްޗެއް އެ އެތެރޭގަ ހުއްޓަސް މީ ދިއްގަރު ރިހާކުރޭ ބުނެފިއްޔާ ދެން ގަންނަ މީހުން ވަރަށް ގިނަ. އެހެންވީމަ އެ ވިއްކުމަށް ފަސޭހައަކަށްޓަކާ އެ ގެންގުޅޭ ސްޓްރެޓެޖީއެއް އެ ތަފާތު ކަން ދެއްކުމަށްޓަކާ، ތަފާތު ކުރުމަށްޓަކާ ގެންގުޅޭ ސްޓްރެޓެޖީއެއް. މިރުސްކޮޅެއް ނުވިކިއްޖިއްޔާ ކަނޑޫދޫ މިރުހެއް ދެއްތޯ؟ އާދެ، މިރުހެއް ނުލިބިއްޖިއްޔާ ކަނޑޫދޫ މިރުސް، ނުވިކިއްޖިއްޔާ މީ ކަނޑޫދޫ މިރުހެއް. އެ ކޮންމެ ގޮތަކަށް އެ މައްސަލައެއް ނެތް ހުއްޓަސް. އެ މައްސަލައެއް ނެތް އޭގެ އެއްބައި ފީއެފަ، ކޮންމެ މިރުހެއްގެ މީ ދެބައިކުޅަ އެއްބައި ފީއެފަ އޮތަސް. ކަނޑޫދޫ މިރުސް ވެއްޖިއްޔާ އެ ރަނގަޅު. ކީއްތޯ؟ އަޅުގަނޑުވެސް އެބަ އިނީމޭ. މިހާރު މި އަޅުގަނޑު މި ދައްކާ ވާހަކައިގަ މި ކޮބާތޯ މައްސަލަޔަކީ މިހާރު؟ މައްސަލައެއް ނެތް. މައްސަލައެއް ނެތް. މިހާރު ކަނޑޫދޫ މީހުންނަށް ވަރަށް ނަން ހިނގާ ކީއްތޯ؟ ވަރަށް ނަން ހިނގާ މަޝްހޫރު އެއްޗަކަށް ވާ. އާދެ، މިހާރު ކަނޑޫދޫ މީހުންނަށް ބުނާ ބަދު ބަހެއް ނޫނޭ މީ. އެ އަނެއް ބްރޭންޑް ދެއްތޯ އެ ވާހަކައަކީ ތޮއްޑޫ ފަރަލޭ ބުނާ އުސޫލު. އާދެ، އެހެން ކަނޑޫދޫ މީހުންނަށް އަސްލުގަ ތައުރީފެއްތާ މި ކުރެވެނީ. ކޮންމެ ގޮތަކަށް މިރުސް ހުއްޓަސް މިސާލަކަށް މި އިންޑިއާ މިރުސްތަކަށް ވެސް ވިއްކާލަން ވެއްޖިއްޔާ ހަމަ ކަނޑޫދޫ މިރުހޭ މީ. އެ ނިމުނީ. އެ ބޮނޑި ލިބުނޭ. އެ ބޮނޑި ލިބުނޭ. އެހެންތޯ؟ އެ ބޮނޑި ލިބުނޭ. އެ ކިހިނެއްތޯ ވީ؟ ވީގޮތަކީ މި އޯޑަރުކޮށްގެން ދެން މި ގެންނަން ޖެހެނީ ގުޅައިގެން. ކަނޑޫދޫ މިރުހޭ ކިޔާފަ ހަމަ އިންޑިއާ މިރުސް ގެނައި. ރަހަ ހަމަ އެއްގޮތެއް ވާނީ. އެހެން ބުނެފިއްޔާ. މި ތީގެ ތެރެއިން ހަމަ ވަރަށް ގިނަ ބޭފުޅުން އަޑުއައްސަވާނެ މިހާރު އިސްރާއީލް ފަޅޯ ވާހަކަ ވެސް ދެއްތޯ؟ އިސްރޭލް ފަޅޯ. ފަޅޯ ވެއްޖިއްޔާ އިސްރޭލް ފަޅޯ. ފަޅޯ ވާހަކައެއް ގަންނަން ދާ މީހާޔަށް އެންމެ ހަމަ ރަނގަޅު އެއްޗަކީ އިސްރޭލް ފަޅޯ. އޭރަކު އެ މީހާ މީ ނުބަލާނެ އިސްރާއީލަކީ ކޮން ގައުމެއްތޯ. އޭރު ބަލާނީ އިސްރޭލް ފަޅޯ އެއީ އެންމެ ރަނގަޅު ފަޅޯ ކަމަށް ބަލާނީ. ސޯ، ނިއުކްލިއާ ފަޅޯ ކަންނޭނގެ ހުންނާނީ އިސްރޭލް. ކީއްތޯ؟ މިހާރު އިސްރޭލް ފަޅޯއަކީ ވަރަށް މަޝްހޫރު ފަޅޮލެއް. ވަރަށް ފޮނި ފަޅޮލެއް ކަމަށް. ތީގެ ފަޅޮލެއް ކާން ލިބެންނަމަ ދޯ. އެ ހަމަ ބާޒާރުގަ އާންމުކޮށް ހަމަ މިހާރު ވިއްކަން ހުންނަ ފަޅޮލެއް އެއީ. އިނގޭތޯ؟ ބާޒާރުގަ. ވައިކަރަދޫ މީހުން ވިއްކައޭ. ވައިކަރަދޫ މީހުން ވިއްކާ. އެހެންތޯ؟ ވައިކަރަދޫ މީހުން ވިއްކައޭ ހޮނިހިރު ބާޒާރުގައި ފަޅޯ. އެހެންތޯ؟ އެހެން ކިޔާ ވިއްކާ. ނުކޭމަ އެ ފަޅޯ ނުވިކުނީމަ އެ ގޮތަށް ކިޔާގެން ވިއްކަނީ ދެއްތޯ؟ ދެން އޮތީ ގަނޭ ބުނާއިރަށް. އެހެން، އާދެ. އެ މަޝްހޫރު ބްރޭންޑެއް ވީމަ ގަންނާނަންތޯ؟ އެއީ އެ ވާގޮތު. ދެން މިއޮތީ ޕްރައިސް ސްކިމިން ސްޓްރެޓެޖީ. އިނގޭތޯ؟ ޕްރައިސް ސްކިމިން ސްޓްރެޓެޖީ، ޕްރޮޑަކްޓެއް ތައާރަފް ކުރުމަށް ހިނގި ޚަރަދު ލިބިގަތުމަށްޓަކާ އެ ޕްރޮޑަކްޓެއް ބާޒާރަށް ނެރޭއިރު ބޮޑު އަގެއްގަ ވިއްކާ ހިނގި ޚަރަދު ހޯދުން. މީގަ މި ވާގޮތަކީ ހަގީގަތު ޕްރައިސް ސްކިމިންގ، މީ ޕްރައިސިން ސްޓްރެޓެޖީސް ކިޔަވާދޭއިރު އަޅުމެން ކިޔަވާދޭ ސްޓްރެޓެޖީއެއް ހައްސުގަ ހަގީގަތުގަ. ޕްރައިސިން ސްޓްރެޓެޖީތަކުގެ ތެރޭގަ ހިމެނޭނެ ވަރަށް ބައިވަރު މި ހައެއްކަ އަހަރެއްގެ ބާވަތް ސްޓްރެޓެޖީތައް. ޕްރައިސް ސްކިމިންގ މި ވާގޮތަކީ އަސްލު ހަގީގަތުގަ އައިފޯން މިސާލަކަށް. އައިފޯން މިހާރު ބާޒާރަށް ނުކުންނަން އުޅެނީ ކޮން ފޯނެއްތޯ؟ އެންމެ ފަހުން ނުކުތީ ކޮން ފޯނެއްތޯ؟ ކޮންމެސް ބޭފުޅުންނެއް މިތާގަ ވެސް އައިފޯން ގެންގުޅުވާ ބޭފުޅުން އެބަ އުޅުއްވާ. އާދެ. އައިފޯން 11 އެންމެ ފަހުން. އައިފޯން 11 އެންމެ ފަހުން ނުކުތީ. އައިފޯން 11. ކޮން ބޭފުޅެއް އަތުގަތޯ އައިފޯން 11 އޮތީ؟ އަޅުގަނޑު އަތުގަ ނޫން. އައިފޯން 11 ޕްރޯ އެންމެ ފަހުން އުޅެނީ. އައިފޯން 11 ޕްރޯ އޭ. އެއްފަހަރާ ދެ ނެރުނީ. ނިސްރީން. 11 ޕްރޯޔާ 11. އަދި 11 ޕްރޯ ދެއްތޯ އެންމެ ފަހުން ނުކުތީ. 11 ޕްރޯ. މި ނިސްރީން އަތުގަ އޮތީ ކޮންކަހަލަ ފޯނެއްތޯ؟ ނިސްރީންގެ ނަމުގެ ފަހަތުން 11. 11. 11 ޕްރޯއެއް އުޅެނީ. 11 ޕްރޯއެއް. ނިސްރީން އަތުގަ އޮތީ 11 ޕްރޯ މެކްސް. އެހެންތޯ؟ ކިހާވަރަކަށްތޯ ތި ފޯނު ގަތީ؟ 25,000. 25,000. 25,000. އަޅުގަނޑަށް މި، އަޅުގަނޑު ވެއްޖިއްޔާ އެ 25,000 އަށް ގަންނާނީ ރަނގަޅު ޑެސްކްޓޮޕެއް. އެއީ، ޑެސްކްޓޮޕަކުން އަޅުގަނޑު މި ކުރާ ވަރަށް ބައިވަރު މަސައްކަތްތަކެއް ކުރެވޭނެ. އޭނަ ސޯ ހިފައިގެން ނުދެވޭނުތޯ ތަންތަނަކަށް؟ ތަންތަނަށް ހިފައިގެން ނުދެވޭނުތޯ؟ ތަންތަނަށް ހިފައިގެން އެކި މީހުންގެ ދެއްތޯ ފޯނެއް. އެކި މީހުންގެ އިންޓްރެސްޓް ހުންނާނީ އެކި ގޮތަށް ދެއްތޯ. މީހުންގެ އިންޓްރެސްޓް މިހާރު ފޯނު ނުކުރެވޭނެ ކަމެއް ނޯވޭ. މި އަޅުގަނޑުގެ އިންޓްރެސްޓް ހުރިގޮތް މި ދެންނެވީ. މިހާރު ފޯނު ނުކުރެވޭ ކަމެއް ނޯވޭ. ބޭނުންވާ ހުރިހާ ކަމެއް ކުރެވޭނެ. މިހާރު މި ބައެއް އަޅުގަނޑުމެން މިހެން ރައްޓެހިންނާ އެކީގަ ވާހަކަ ދައްކާއިރު މި ސަމާސާއަށް މި ތިމަންނަ ފޯނުގަ މިހާރު އިންނާނެ ފާހާނަ ހަރުކޮށްފަ ވެސް. އެއީ ނުކުރެވޭ ކަމެއް ނޯންނަންޏާ އެ ހުރިހާ ކަމެއް ވެސް ކުރެވޭނެތާ ދެއްތޯ؟ ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ މި އަގުގަ 25,000 ރުފިޔާއަށް އައިފޯން 11 އެމީހުން އެ ވިއްކީ ދެއްތޯ؟ ވިއްކާއިރު ހަމަ ގާތްގަނޑަކަށް ސޭމް ފަންކްޝަން، ހަމަ އެއް ފަންކްޝަންތަކެއް ހިމެނޭ ފޯނެއް އެބަ ލިބޭ 2,500 ރުފިޔާ. އެކަމަކު އައިފޯނުގެ އެއްކަލަ އައިފޯނެއް ނޫން މީ. އެއްކަލަ ބްރޭންޑް ނަމެއް ވެސް ނެތް. އެހެންނަމަވެސް ހަމަ ފަންކްޝަން އެކައްޗެއް ހަމަ އެއް ބޭނުންތަކެއް ކުރެވޭ ފޯނު އެބަ ހުރޭ މިހާ މިކަހަލަ އަގަކަށް ވެސް ލިބޭ. ދަންނަވަން މިއުޅޭ ވާހަކައަކީ މި އައިފޯން މި ކުރާ ކަމަކީ އެއްކަލަ ޕްރައިސް ސްކިމިން ސްޓްރެޓެޖީ މި ބޭނުން ކުރަނީ. އައިފޯން މިސާލަކަށް އައިފޯން 5، އައިފޯން 5 މިހާރު ނުލިބޭނެ ގާތްގަނޑަކަށް 500ހެއްހާ ރުފިޔާއަށް އައިފޯން 5 ލިބޭނެ ޔަގީނުން ވެސް. އެއަށްވުރެ އަގު ހެޔޮކޮށް ލިބޭނެ. ސޯގެ މި އޮންލައިން ސެޓަޕް ކިތައް ރުފިޔާތަ ލިބުނީ؟ އޮންލައިން ސެޓަޕް. އޮންލައިން ސެޓަޕް އެއީ އެކި ދުވަސްމަތިން ގަނެފަ ހުރި އެކި އެއްޗިހި. އެހެންވީމަކާ މި އެހެން އަގުކޮށްލާކަން އެހެން ނޭނގެ ދަންނަވާކަށް. ސޯ މިހާރު ތީގެ ތެރޭ ވަންނާނެތޯ މިސާލަކަށް ހަމަ އެކައްޗެއް މިސާލަކަށް ބައެއް ފަހަރު ތަންކޮޅެއް މަޝްހޫރު ފިހާރައެއްގެ މިހާރު ސެންޓު މިސާލަކަށް ހަމަ އެ ސެންޓެއް ލެކިއުޓުގެ ހުރެއްޖިޔާ ތަންކޮޅެއް ބޮޑު ވެވިކެ ހަމަ އެކައްޗެއް. އެކަމު އާދައިގެ ފިހާރައެއްގެ ހުރިއްޔާ އެ ގަންނާނެ. އޭތި އަންނާނީ ޑިފަރެންޝިއޭޝަން އިނގޭތޯ؟ ނުވޭ. އެހެން ތީގެ ތެރޭ އޭތި ވަންނާނެތޯ؟ މީގެ ތެރެއަކަށް އެއް ނުވަންނާނެ. މީގެ ތެރެއަށް މި ވަންނަނީ މީގެ މި އެންމެ ތައާރަފް ކުރާއިރު، އަލަށް ތައާރަފް ކުރާ ޕްރޮޑަކްޓް ވާހަކަ މި ދައްކަނީ އިނގޭތޯ؟ މިސާލަކަށް އެ ލެކިއުޓުގަ، ލެކިއުޓު ވެއްޖެ، ލެކިއުޓު ވީމާ އަގު ބޮޑުވެ ހަމަ އެކައްޗެއް ހަމަ މި ލިބެނީ މިސާލަކަށް މި ކަންމަތީ ފިހާރައަކުން އެބަ ލިބޭ މި 50 ރުފިޔާ ސެންޓު ފުޅި. ހަމަ އެ ސެންޓު ފުޅި މި ލެކިއުޓުން ވެއްޖިއްޔާ 1200 ރުފިޔާ އެ ސެންޓު ފުޅި. ދެން ބުނާނެ އެ އޮރިޖިނަލް މި. މި އޮރިޖިނަލް މި ބުނާނީ. އެކަމަކު ހަމަ އެކައްޗެއް މި ހުންނަނީ މި ތާގަވެސް. އެއީ މީ ޑިފަރެންޝިއޭޝަން އިނގޭތޯ؟ މި އަލަށް ތައާރަފް ކުރާ އެއްޗެއް ނޫންތޯ؟ އެކަމަކު އޭތި ވެސް އަލަށް ތައާރަފް ކުރާ ކަމަށް ވަންޏާ އޭތި ވަންނާނެ މީގެ ތެރެއަށް. މިހާރު މި އައިފޯނު ވެސް އެމީހުން އަލަށް ވިއްކަން ފަށާއިރުގަ، އަލަށް ވިއްކާ ފޯނުގަ ވަރަށް އަގުބޮޑުކޮށް ވިއްކާނެ. އެ ދުވަސްވެ ދާވަރަކަށް އޭގެ އަގު ހެޔޮވަމުން ދާނެ. މިހާރު އައިފޯނު 10އެއް އެ އަލަށް ތައާރަފް ކޮށްގެން އެ ވިއްކަން ފެށިއިރުގަ ހުރި އަގަށްވުރެ އަގު ހެޔޮވާނެ. އެހެންވީމަ އަގު ހެޔޮވާނެ. މި ހަދާ ގޮތަކީ ހަގީގަތު މި ވާގޮތަކީ އެއްކަލަ އަލަށް އެ ފޯނު ނުކުންނަ އިރުގަ އެ ފޯނުގަ މި ހުންނަ މި ފަންކްޝަންތަކާ، ފީޗާސްތަކާ، މި ހުރިހާ އެއްޗެއް އެ ފޯނަކަށް ޚާއްޞަ އެއްޗަކަށް މި ވަނީ. އެމަ މި ގާތްގަނޑަކަށް ހައެއްކަ މަސް ވަންދެނެއް އަދި އެހެން ކުންފުނިތަކަކަށް އޭތި ކޮޕީކޮށް އެ ހުރިހާ ކަމެއް ވެސް ނުކުރެވޭނެ ދެއްތޯ؟ އެމަ އެ ފޯނަށް ޚާއްޞަ ފީޗާސްތަކެއް ގޮތުގަ މި ހުންނަނީ. އެހެން ހުއްޓާ އެއްކަލަ ޑިމާންޑް ހައިކޮށް ހުއްޓާ އެ އިންއިލާސްޓިކް ޑިމާންޑެއް އަޅުގަނޑުމެން މި ކިޔާ ވާހަކަޔަކީ މި ކޮންސިއުމަރ ރެސްޕޮންސިވްނެސް މި ކިޔަނީ. މި ގަންނަ މީހުން އެ އަގާ ދޭތެރޭގަ އެ ބަލާގަންނަ ނޫނީ ބަލާ ނުގަންނަ މިންވަރު. އެއީ އަގަށް ބަދަލު އައިމަ އަގު ބޮޑުވީމަ، މި އާއްމު އުސޫލަކީ އަގު ބޮޑުވެއްޖިއްޔާ އެ ގަންނަ މިންވަރު މަދުވާނެ. އެހެން ނަމަވެސް، އެއްކަލަ އިންއިލާސްޓިކް ޑިމާންޑެއް އޮވެއްޖިއްޔާ އޭގެ މާނަޔަކީ އަގު ބޮޑު ވިޔަސް، އަގު ބޮޑު ކުރިޔަސް، އެ ގަންނަ މިންވަރު އެހާ ދަށެއް ނުކުރާނެ. މިސާލަކަށް ބަލަމާ ހިނގާ ވަރަށް އާދައިގެ އެއްޗެއް، އާދެ، ކާ އެއްޗިހި. އާއްމުކޮށް އަޅުގަނޑުމެން ކާން މި ގެންގުޅޭ ސްޓެޕްލް ފުޑް، ހަނޑޫ ހަކުރު ފުށް. ތީގެ ތެރެއިން އަޅުގަނޑަކަށް ހިއެއް ނުވޭ މިސާލަކަށް 10 ރުފިޔާއިން ހަނޑޫ ބަސްތާއެއް ވިއްކިޔަސް މި ހަމަ ކެވޭ ވަރަކަށް ކެވޭނެ ދެއްތޯ؟ އެއްއިރަކު ހަނޑޫ ބަސްތާއެއް ހުސްކޮށެއް ނުކެވޭނެ އެއްވެސް މީހަކަށް. އެހެންވީމަ އަގުހެޔޮވެގެންނޭ ކިޔާ ދެއްތޯ؟ ވަކި އަގުހެޔޮވެގެންނޭ އޭގެ ވާހަކަ ޑިމާންޑެއް މާބޮޑު ތަނެއް އިތުރެއް ނުވާނެ. އެހެން ނުވާނެ. މިސާލަކަށް މި ދެން އޮތީ ބޭހެއް. ވަރަށް މުހިއްމު ބޭސް. ބޭސް އެއްޗެހީގަ މި ވާގޮތަކީ ކިތަންމެ އަގުބޮޑު ކުރިޔަސް އަސްލުގަ ހަމަ ގަންނަން އެބަޖެހޭ. އެހެންވީމަ ހަމަ ގަންނަނީ. އެހެންވީމަ އެއަކަށްވެސް އެކަލަ ޑިމާންޑް އެހާ މި ދަށްވެގެނެއް ނުދޭ އަގު ބޮޑުވިޔޭ ކިޔާފައެއް. އެހެންވީމަ އެއީ އެކަލަ އިންއިލާސްޓިކް ޑިމާންޑް. ސިނގިރޭޓް. އާދެ، ސިގިރޭޓް. ސިގިރޭޓް. ސިގިރޭޓަކީ އިންއިލާސްޓިކް ޑިމާންޑް، އިންއިލާސްޓިކް އެއްޗެއް. އެ ވާގޮތަކީ އެ އުނދަގޫވަނީ އެ ހެބިޓް ފޯމިން ގުޑެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ކިޔަނީ. ހެބިޓް ފޯމިން އެއްޗެއް، އެޑިކްޓިވް އެއްޗެއްގެ ގޮތުގަ. އެހެން ވާގޮތަކީ އުނދަގޫވަނީ އެ މި ހުއްޓާލަން ނޫނީ އެ ދުރަށް ދާން އުނދަގޫވަނީ. އެހެން އެބަހުރޭ ވަރަށް ގިނަ އެއްޗެހި. އެހެންވީމަ އެކަހަލަ އެއްޗެހީގަ މި ވާގޮތަކީ މި ވާހަކަ އަލަށް ބާޒާރަށް މި ޕްރޮޑަކްޓް ނެރޭ އިރުގަ އޭގެ ޑިމާންޑް ވަރަށް އިންއިލާސްޓިކްކޮށް މި އޮންނަނީ. އޭގެ މާނައަކީ ކިތަންމެ އަގުބޮޑު ކުރިޔަސް ކަސްޓަމަރުން އެބަ ތިއްބޭ ވަރަށް ގިނައިން ގަންނާނެ މީހުން. އެހެންވީމަ އެކަހަލަ ހާލަތެއްގަ އެމީހުން ޕްރައިސް ސްކިމިން މި ބޭނުން ކުރަނީ. އޭގެ ފައިދާ، އެ ހާލަތުގެ ފައިދާ ނެގުމަށްޓަކާ. މިސާލަކަށް އެމީހުންނަށް އެނގެނީ، އެމީހުންނަށް ގަބޫލު ކުރެވެނީ ނޫނިއްޔާ އެމީހުންގެ ކަލްކިއުލޭޝަނަށް ހިސާބު ޖެހީމަ އެމީހުންނަށް ފެނުނީ ތިމަންނާމެން މިއެއްތުރަށް އަގު ބޮޑުކޮށްފިއްޔާ މިއެއް ނުގަންނާނެ މީހުން. އެހެން ވެއްޖިއްޔާ އެމީހުން އަގުބޮޑު ނުކުރާނެ. އެމީހުން އަގުބޮޑު ކުރާ ސަބަބަކީ އެމީހުންގެ ހިސާބު ޖެހުމުން އެމީހުންނަށް ފެންނަނީ މީތި އަގުބޮޑު ކުރިޔަސް މިވަރަށް އަގުބޮޑު ހިފެހެއްޓިޔަސް ތިމަންނާމެންނަށް އެ ބާކީ ފައިދާ ނެރެވޭނޭ. އެމަ އަގުބޮޑު ކުރިއްޔާ މީގެ ފައިދާ ބޮޑުވާނެ. އެ އިންއިލާސްޓިކް ޑިމާންޑް އޮންނަ ޕްރޮޑަކްޓްތަކަށް މި ވާގޮތަކީ އަގުބޮޑު ކުރި ވަރަކަށް އެ ފައިދާ އިތުރުވޭ. އެހެންވީމަ އެމީހުން އަގުބޮޑު މި ކުރަނީ. ދެން މިއޮންނަނީ ހަތަރުވަނަ ސްޓްރެޓެޖީއަކަށް އެކުއިޒިޝަން ސްޓްރެޓެޖީ. އެކުއިޒިޝަންގެ ވާގޮތަކީ ދެ ކުންފުނި އެއް ކުންފުންޏާ އެކީގަ މަސައްކަތް ކުރުން ނޫނިއްޔާ އެއްކޮށްލުން، އެއީ އެކުއިޒިޝަންއަކީ. މި ވާގޮތަކީ ބާޒާރުގަ އެކަލަ ނުފޫޒު ގަދަ ކުރަން ވެގެން އެ ދެ ކުންފުނި އެއް ކުންފުނި އަނެއް ކުންފުންޏާ އެއްކޮށްލަނީ. އެއްކޮށްލީމަ މި މޮނޮޕޮލީ ޕަވަ އެމީހުންނަށް ލިބޭ. އެހެންވީމަ އެމީހުންގެ ނުފޫޒު އެބަ ގަދަވޭ. އެމީހުންނަށް ލިބޭ ބާޒާރުގެ މި ސައިޒް އެބަ ބޮޑުވޭ. އެހެންވީމަ އިވެންޗުއަލީ އެމީހުންނަށް ވިކޭ އެއްޗެއް އެބަ އިތުރުވޭ. އެއީ ހަތަރުވަނަ ސްޓްރެޓެޖީއަކީ. އިނގޭތޯ؟ ދެން ދެން މި އޮންނަނީ ސްޓްރެޓެޖިކް އިންޓަރނޭޝަނަލް ހިއުމަން ރިސޯސް މެނޭޖްމަންޓް ސްޓްރެޓެޖީތައް. އިންޓަރނޭޝަނަލް ހިއުމަން ރިސޯސް މެނޭޖްމަންޓް ސްޓްރެޓެޖީސް. ސްޓްރެޓެޖިކް ހިއުމަން ރިސޯސް މެނޭޖްމަންޓަކީ ރަނގަޅަށް ކަންކަން ރޭވިގެން މުއައްސަސާ ހިންގުމުގެ ސްޓްރަކްޗަރއަށް ބިނާވެގެން އަންނަ ކަމެއް. އެހެންވީމަ، އޭގެ ފުރަތަމަ މަޤްޞަދަކީ، އިނގޭތޯ، ފުރަތަމަ މަޤްޞަދަކީ ތިއަރީ ބޭސްޑް މޮޑެލް ތައްޔާރުކުރުން. އެހެންވީމަ، ފުރަތަމަ ތިއަރީތައް ބަލާފަ، އެ ތިއަރީތަކަށް ރަނގަޅު މޮޑެލްއެއް ތައްޔާރު ކުރާނީ، އެކަން ކުރާނީ، އެކަމުގެ އެކްސްޕަރޓުން އެކަން ކުރާނީ. ދެން ހަމަ އެ މޮޑެލްގެ ކޮންޓިންޖެންސީ އޮންނަން ވާނެ ނޫނިއްޔާ، އެ މޮޑެލް މިސާލަކަށް ނުހިނގާފިއްޔާ، ދެން ކަންތައް ކުރާނެ ގޮތެއް އޮންނަން ވާނެ ލިޔެފަ، ތައްޔާރު ކުރެވިފަ. ދެވަނަޔަށް އޮންނަ މަޤްޞަދަކީ އެއްކަލަ ތައްޔާރު ކުރެވުނު ތިއަރީއަށް ނޫނީ މޮޑެލްއަށް ހެކި ހޯދުން. ކޮބާތޯ ހެކި ހޯދުމަކީ؟ ހެކި ހޯދުމަކީ މި އެކި އިރުގާ ކަންކަން ހިނގާފަ ހުރި ގޮތް. މިސާލަކަށް ލިޓަރޭޗަރ ރިވިއު ހަދާގެން ހޯދުމާ، ކުންފުނިތަކުން މި ޑޭޓާ ހޯދާގެން ހޯދުމާ، އެއީ ހެކި ހޯދުމަކީ. އެ މޮޑެލްއެއް ތައްޔާރު މި ކުރަނީ މި ވާހަކަޔަކީ ވަކި ކަމަކަށް މި މޮޑެލްއެއް ތައްޔާރު ކުރާއިރުގަ، މި ހިނގާފަ ހުރި ކަންކަމެއްގެ މައްޗަށް ބިނާކޮށް މޮޑެލްއެއް ތައްޔާރު ކުރެވޭނީ ދެއްތޯ؟ ތަފާސް ހިސާބު ދެއްތޯ ފާޑެއްގެ. އާދެ. އެހެން ނޫނިއްޔާ ވާނެ ގޮތަކީ އެ މި ޕްރެކްޓިކަލްއެއް ނުވާނެ، ނޫނިއްޔާ އެ ބޭކާރު އެއްޗަކަށް ވެގެން ދާނެ. ވަރަށް ބޮޑު މަސައްކަތެއް އަސްލުގަ މޮޑެލް ތައްޔާރު ކުރުމަކީ. ވަރަށް ޚަރަދު ބޮޑު ވެސް ކަމެއް. އެމަ އެ ވަރަށް ބޮޑު ވޭސްޓަކަށް ވެގެން ހިނގާދާނެ ކަމެއް. އެމަ އެޔަށް ހެކި ހޯދަނީ. ދެން ސްޓްރެޓެޖިކް ހިއުމަން ރިސޯސް މެނޭޖްމަންޓް ތެރޭގަ މުއައްސަސާގަ ރިސޯސް ހުރި މިންވަރާ، މުއާމަލާތު ކުރާ ގޮތްތަކާ، އެކަމަށްޓަކާ ބޭނުންކުރާ ވަސީލަތްތަކާ، މުއާމަލާތު ކުރުމަށް ބޭނުންކުރާ ވަސީލަތްތަކާ، އެޖެންސީ ކޮސްޓް، ޓްރާންސެކްޝަން ކޮސްޓް، މި ހުރިހާ ކަމެއް ހިމެނިގެން ދާނެ އަސްލުގަ އެ ތިއަރީ ހަދާއިރުގަ އޭގެ ތެރޭގަ. ދެން އެ ޚަރަދުތައް ހުންނާނީ އަސްލުގަ ބޭރު ގައުމުތަކު ހުންނަ ސަބްސިޑަރީތައް ހުންނަ ކަމަށް ވަންޏާ، އެތަންތަނަށް މީހުން ފޮނުވުމާ، އިންސާނީ ވަސީލަތްތައް އެތަންތާގަ މެނޭޖް ކުރުމަކީ އަސްލުގަ ބައިނަލްއަގްވާމީ މުއައްސަސާތަކަށް ވަރަށް ބޮޑު ޚަރަދަކާ ކުރިމަތިލާން ޖެހޭ ކަމަކަށް ވާތީ މި ޚަރަދުތައް އިތުރު ވަނީ. މި ޚަރަދުތައް އަސްލުގަ މިސާލަކަށް އެޖެންސީ ކޯސްޓް. އެޖެންޓް ބައިނަލްއަގްވާމީ މިސާލަކަށް އެހެން ގައުމުތަކަށް ވިއްކާ ކަމަށް ވަންޏާ އެ ގައުމުތަކު އެޖެންޓުން ބައިތިއްބަން ޖެހޭނެ. އެހެން ވެއްޖެއްޔާ އެމީހުންނަށް ދޭން ޖެހޭ އިނާޔަތްތަކެއް ވެސް ހުންނާނެ. ޓްރާންސެކްޝަން ކޯސްޓްތައް ހުންނާނެ. މިސާލަކަށް ބަލަމާ ހިނގާ މި ޓްރާންސެކްޝަން ކޯސްޓްތަކުގެ ތެރޭގަ އަޅުގަނޑުމެންގެ ހަމަ މި އާއްމު އެންމެ ފަންޑަމެންޓަލް އެއްޗެއް ގޮތަކަށް އޮންނާނެ މިސާލަކަށް އެކްސްޗޭންޖް ރޭޓް ކޯސްޓާ މި ވަރަށް ގިނަ ކަންތައްތައް ހުންނާނެ. ދެން އެހެންވީމަ، ދެން އޮތީ ބައިނަލްއަގްވާމީ އިންސާނީ ވަސީލަތްތައް ހަރުދަނާކޮށް މެނޭޖް ކުރުމުގަ ދިމާވާ ހުރަސްތައް. އެހެންވީމަ، މިހާރު ގަޑިން 9:58. އެހެންވީމަ މި ބައި ނިންމާލާފަތޯ ނިންމާނީ ނޫނިއްޔާ 10 ގަޑި، 10 ޖަހާއިރު. ކީއްތޯ؟ އަޅުގަނޑު ދާން ޖެހޭ 10 ޖަހާ. 10 ޖަހާއިރު ދާން ޖެހޭ ދެއްތޯ؟ އެހެންވީމަ 10 ޖަހާއިރު ނިންމާ. އެހެންވީމަ ދެން އިތުރަށް މިރޭ މި ބައި ކުރިއަށް ނުގެންދާނެ މިރޭ. މި ބައި ފަށާފިއްޔާ ދެން އޮންނާނެ ގޮތަކީ މި ބައި ނިންމާފަ ދެން ދެއްތޯ؟ އޭރު ފަސޭހަވާނީ ވެސް މި. އެހެންވީމަ މިރޭ ނިންމާލާނީ މި ހިސާބުން. 9:58 މިހާރު. އެހެންވީމަ އިތުރު ސުވާލެއް އެބައޮތްތޯ؟ ކަމެއް އެބައޮތްތޯ އެއްވެސް؟ ސުވާލެއް އެބައޮތް؟ ސޯ، މި އެއްޗިތައް ލިބެން ހުންނާނެތޯ؟ މިހާރު އަދި ސްލައިޑްތަކެއް އަދިއެއް ނުހުންނާނެ. އިރާދަކުރެއްވިޔާ މާދަމާ މި ސްލައިޑްތައް ލިބެން ހުންނާނެ. އެހެންކަމަށް ބަލަމާ، އަޅުގަނޑަށް އަދިއެއް ނުފޮނުވަން މި ކޮލެޖަކަށް ސްލައިޑްތަކެއް އިނގޭތޯ؟ އެހެންވީމަ އިއްޔެގެ އަނެއް ޕްރެޒެންޓޭޝަން ވެސް. އިއްޔެގެ ޕްރެޒެންޓޭޝަންއާ މިރޭގެ ޕްރެޒެންޓޭޝަންއާ ވީޑިއޯތަކާ އިރާދަކުރެއްވިޔާ އަޅުގަނޑު ފޮނުވާލާނަން. ދެން އަނެއް އެސައިންމެންޓުގެ. އެސައިންމެންޓުގެ އޭތި މިހާރު އޮންނާނެ ލިބެން ކަންނޭނގެ ދެއްތޯ؟ ނެތްތޯ؟ އަދި މިއަދަކު ނުފެނޭ. އެހެންތޯ؟ އަދި ނުފެނޭ. އޭތި އަޕްލޯޑް ކޮށްލައްވާނެ. މަހްމޫދު ސޯ އެކަމަށް ގުޅުއްވާނެ. އޭތި އޮންނާނެ ފޮނުއްވާފަ. މިހާ ދެން މި ވީޑިއޯ ތަން މި ކުޑަކޮށް އެއްކަލަ ތަންކޮޅެއް ކަނޑާލަ، އެއްކަލަ އެންމެ ފުރަތަމަ ރޭގެ ވީޑިއޯއިން ތަންކޮޅެއް ކަނޑާލާފަ އެ ހަދަން ވެގެން، އެހެން ވެގެން އެ މި ތަންކޮޅެއް މި ގިނަ ވަގުތު މި ދިޔައީ އެކަމަށް. ދެން މިހާރު އޭތި ރެންޑަކޮށް އޭތި ނިމިފަ. އެހެންވީމަ ދެން މާދަމާ އިރާދަކުރެއްވިޔާ ފޮނުވާލެވޭތޯ ބަލާނަން. ދެން މި ވާގޮތަކީ މިރޭ އަދި އެޓެންޑެންސް ބަލާނަންތޯ؟ ދެނެއް ނުބަލާނަން. މިހާރު މިއޮތީ ދެ ފަހަރަށް ބެލި. ވަކިވެލާނަމޭ ސޯ. އާދެ. އާދެ، އެހެންވީމަ މިރޭ ނިންމާލާނެ. އޯކޭ، ވައްސަލާމް އަލައިކުމް. ހުރިހާ ބޭފުޅުންނަށް ބާއްޖަވެރި ރޭގަނޑަކަށް.